นมัสการนะครับ ไหว้สาเมตตาบารมีธรรม ในท่านพระคุณเจ้า ท่านพระครูสมุห์วิสุวัฒน์ วรสุโจ นะครับ ท่านเจ้าอาวาสวัดฝายหิน และผู้อำนวยการสถานีคลื่น 104.50 เมกะเฮิรตซ์ เมกะเฮิรตซ์นะครับ นมัสการท่านอาจารย์พระครูใบฎีกาสมัคร ญาณสีโลครับ เจริญพร พ่ออาจารย์เจ็ดศรี ครับ กราบไหว้สาท่านอาจารย์เณรอารักษ์นะครับ ปัญโญนันท์นะครับ สวัสดีคุณแอน ครับ แล้วก็สวัสดีครับปี้พิสมัย สุริโยดรครับ หัวหน้ารายการนะครับ เจ้า สวัสดีเจ้า ครับ สวัสดีลุงหนุ่ยครับ ครับผม ครับผม ก็สวัสดีไปยังนะครับ ธรรมะคลายเครียดทุกคนทุกท่านที่อยู่ทางบ้าน และก็ที่รับฟังทางสถานีคลื่นวิทยุ 104.50 เมกะเฮิรตซ์นะครับ ก็ได้ฟังไปแล้วสองเพลงนี้จะเป๋นคำถามเนอะ สองเพลงนี้เป๋นคำถาม ใฝ่ฟังดีก็มีรางวัลน่ะเนาะ ก็วันนี้นะครับ ก่อนที่จะเข้าถามปัญหาก็คงเป๋นตี้น่ายินดีเนาะ จ้างฟ้อนเจียงใหม่ละปูนมารวมตั๋วกั๋น ฟ้อนฉลอง 729 ปี๋ของนพบุรีศรีนครปิงมิ่งเมืองเจียงใหม่ ได้รวมกั๋น 7,218 คน ฟ้อนพร้อมกั๋นนี่นะ โอ้โห กินเนสบุ๊กเปิ้นนั้นประกาศแล้วเนอะ ว่าเจียงใหม่เฮาสร้างสถิติโลก นี่เรียกว่าจ้างฟ้อน 7,218 คน ฟ้อนแวดคูเมือง ฟ้อนตังใดบ่ล้ำบ่เหลือนะ ก็ ถึงสุดยอดแต๊ๆ กำไรว่าจะมีไป 20,000 นะ ได้นับแต๊ๆ ได้ 7,218 คน ก็ตี้นักนักแก่นะ เอาคนแค่ 400-500 เป๋นปันบ่ได้ ปะเฒ่าอยู่ในกิ๋นไหนบ่ได้ละ หันอยู่ โอ้โห เฮาก็ชื่นชมเนาะ ชื่นชมและยินดี เอาละครับ เพื่อบ่หื้อเป๋นก๋านเสียเวลา แน่ เฮาฟังเพลงไปสองเพลงเมื่อกี้น่ะเนาะ อะหยังก็เพลงแรกอะหยังก็เขียนจดหมายส่งมา เพลงตี้สองก็คือสาวทุ่งในกรุงเทพฯ เนาะ โอ้ ใผก๋ำลังออกหน่อ ดอกเจ้าลอกก๋ำลังจะบาน ชาวนาเตรียมกล้าไถหว่าน อี่นายจากบ้านละบ่หันกลับมา นี่แหละ อ่ะ เพลงนี้เฮา จื้อเพลงเฮา เฮาถามกั๋นกำเนาะว่ามันเป๋นจื้อเพลงอะหยัง และใผเป๋นคนฮ้อง นี่ เอาง่ายๆ ก่อนเนาะ เพลงนี้จื้อเพลงอะหยัง และใผเป๋นคนฮ้อง เอาช้อยส์เถอะเนาะ กอไก่ เขียนจดหมายส่งมา พนมนพพร ขอไข่ เขียนจดหมายส่งมา ก้องเพชร แก่นนคร เป๋นคนฮ้องเนาะ คอควาย สาวทุ่งในกรุงเทพฯ พนมนพพร และงองู หอมกลิ่นดอกคำใต้ ก้องเพชร แก่นนคร อ่ะ พบกันว่าเพลงตี้ว่าตะกี้เนี่ย เพลงแรกเนี่ย จื้อว่า กอไผ่ก๋ำลังออกหน่อเนี่ย มันจื้อเพลงอะหยัง และใผเป๋นคนฮ้อง กอไก่ เขียนจดหมายส่งมา พนมนพพร ขอไข่ เขียนจดหมายส่งมา ก้องเพชร แก่นนคร คอควาย สาวทุ่งในกรุงเทพฯ พนมนพพร งองู หอมกลิ่นดอกคำใต้ ก้องเพชร แก่นนคร อ่ะ มา เอาแล้ว ไม่มีคำตอบ แต่บ่ตอบจ้ะ มาเลย จ้า พี่กรณ์จ้ะ ฟ้ามันร้องนะ เลยไม่ขอเพลง เพลงชื่อเขียนจดหมายส่งมาของพนมนพพรค่ะ สวัสดีพี่หนานเจ็ดสีค่ะ ครับ สวัสดีครับพี่กรณ์ครับ ลืมนมัสการพระครูใบฎีกาสมัคร ญาณสีโลค่ะ เจริญพรพี่กรณ์ นมัสการพระอาจารย์รักษ์ค่ะ สวัสดีแม่กรณ์ สวัสดีน้องใหม่จ้ะ ทำไมไม่นมัสการ นั่น สวัสดีนี่จ้ะ สวัสดีธรรมะคลายเครียดทุกท่านเนี่ย พี่กรณ์ ครับ สวัสดีครับผม เพลงชื่อเขียนจดหมายส่งมาของพนมนพพรค่ะ ครับ ได้เนาะ จ้ะ ครับผม กอไก่ ก็ตอบถูกไปแล้วเนาะ โอเคละ ถ้าตอบถูกก็ว่าถูกไปเลยเนาะ มันจะเสียเวลา นี่เปิ้นตอบมาถูกแล้วก็จบ โอเคละ กราบไหว้สาพระอาจารย์ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีคลื่น 104.50 เมกะเฮิรตซ์เจ้า กราบไหว้สาพระอาจารย์ ท่านพระครูใบฎีกาสมัคร ญาณสิโรเจ้า เจริญพร เจ้า กราบไหว้สาพระอาจารย์เณรรักเจ้า สวัสดีแม่พร เจ้า สวัสดีลุงหนุ่ยเจ้า สวัสดีเจ้า เจ้า สวัสดีลุงหนุ่ยเจ้า ครับผม สวัสดีครับ พรครับ เจ้า สวัสดีปี้หนานเจ็ดสีเจ้า ครับ สวัสดีครับพี่พรครับ เจ้า พี่พรนะ กอไก่เจ้า เขียนจดหมายส่งมา ครับ พนม ครับ อันนี้มันมีจื้ออยู่ในตั๋วละ พอละ เอาอันนี้เอาสองคนพอละ กอไก่เกลียดทุกท่านนะเจ้า เอาต่อไปเนอะ ต่อไปข้อตี้สองเนอะ พี่พรอยู่ป่าเส้าก่อน ฮู้จักอันตึงอย่างเอาใผก็ พ่อทองแม่ลำจวนเปิ้นฟังอยู่นะ ตี้อยู่ตี้สถานีปู้นนะ 92.5 ปู้นนะ เปิ้นฟังอยู่ ฟังกู้คืนเลย ฟังกู้เสาร์อาทิตย์เลย เอาเพลงต่อ เพลงตี้สองเนอะ ตะกี้เฮาว่าดอกจ้อล่อหรือว่าดอกจะล่อเนี่ย อยากจะฮู้ว่าดอกจ้อล่อหรือว่าดอกจะล่อมันคือดอกอะหยัง อยากจะฮู้ว่าดอกจ้อล่อเนี่ย มันคือดอกอะหยัง อ้าว กอไก่ดอกข่า ขอไข่ดอกลมแล้ง คอควายดอกซอมคอ งองูดอกตะแบก จอจานอินทนิลบก อ้าว กอไก่ดอกข่า ขอไข่ลมแล้ง คอควายซอมคอ งองูตะแบก จอจานอินทนิลบก อ้าว เอาละ จ้อล่อ จ้อล่อ มา เจ้า พี่พรตอบคอควายลมแล้งเจ้า ขอไข่นะลมแล้งอะ ดอกลมแล้งจ้ะ นี่ ดอกขอไข่ลมแล้งเนาะ เออ ลมแล้งนี่ขอไข่ ดอกลมแล้ง มาละ มานี่มาเรื่อยๆ อยากจะฮู้ว่าดอกจ้อล่อ ดอกจ้อล่อกำลังจะบานนี่มันคืออะหยัง เอาฟังมาเมินแล้ว อาจ๋ารย์นิรักษ์เนาะ ฟังมาเมินเป๋นละอ่อนละ เออ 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 แล้วใค่ฮู้มันจ้อล่อมันคืออะหยัง น่ะ มันเป๋นดอกอย่างใด ดอกอะหยัง ดอกจ้อล่อเนี่ย ดอกจ้อล่อเนี่ย ดอกอย่างใด นมัสการครับ น่ะ คำตอบสุดท้ายคือ ลมแล้งครับเนาะ ลมแล้งตี้ออกประโยชน์เนี่ยครับ เหลืองอร่ามสวยที่สุดในโลกเลยครับเนาะ ครับ เนี่ย ดอกเนี่ยลมแล้งครับ ออกประโยชน์เนี่ย ปี๋ใหม่เมืองเนี่ยครับเนาะ เออ ครับ จ้อล่อ ดอกจ้อล่อ ครับ ดอกจ้อล่อ นมัสการครับ เออ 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 เอา มีใผแหม มา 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 เดี๋ยวก่อน มันมีหยังพ่องก็ควรพ่องเนาะ มีดอกข่า ลมแล้ง ซอมพอ ตะแบก อินทนิลบก อาจ๋ารย์ว่าดอกหยังข้ององูอะ ดอกตะแบก ดอกตะแบก ดอกตะแบกเนาะ เจ้า ครับ ป่าบง แล้วปี้ต้องฮู้ว่าดอกตะแบกนี่มันคืออะหยัง บ่ฮู้ตะแบกกับดอกตะแบก ตะแบกบานแล้วร่วง คนเมืองเปิ้นฮ้องแหมอย่างนะ มีนะ มีตึงตะแบก มีตึงลมแล้งนะ เอามาแหม มาแหม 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 โอ้ ม่วนแท้ เอาให้มา แสดงว่ามันยังบ่ถูกเตื้อเจ้า ลุงหนุ่ยจะเอากอไก่ เอาดอกข่า ดอก ดอกข่า ครับ เอาเข้าฐานนี้นะเจ้า หนุ่ยเอาดอกข่าเนาะ 053226 ลองถามอาจ๋ารย์สมัครแล้ว อาจ๋ารย์สมัครเอาดอกหยังแหละ นั่น อาจ๋ารย์สมัครเอาดอกหยัง ดอกมะม่วง ดอกมะม่วง มาตัง 0532260558 นะเจ้า บ่ต้องโทรเข้ามือถือของพระเจ้าเน่อ ซ้ำมาฮับนะ อ่ะ ว่ามา คือ เดี๋ยว ยายจึงว่าดอกจะล่อได้ปะ ดอกสะหล่อ คือดอกสะหล่อน่ะ ดอก เออ บ่ใจ้ อ่ะ ยายพรว่ามันคือตั๋วของมันน่ะเนาะ ตั๋วดอกสะหล่อน่ะ มันเป๋นดอกสีม่วง แล้วมันเป๋นหน่วยอย่างนั้นน่ะ หน่วยก็บ่เขือเปาะ หน่วย อันนี้แหมอย่างนึ่ง แหมหลายน่ะ หน่วยบ่เจ้านั่นน่ะ บ้านนั่นก็มีอยู่ ดอกสีม่วงอะ แหมหลายละ ดอกสะหล่อคือดอกอะหยัง ดอกสะหล่อก็คือดอกสะหล่ออะ เออ ยายพรว่าเนาะ มันมี ครับ ครับ บ่มีคนตอบถูกเตื้อนี่ มันต้องมีจื้อวิสามัญของมันกา เออ เนาะ บ้านเปิ้นฮ้อง บ้านนี่นะ เปิ้นฮ้องดอกสะหล่อหมดละ ดอกลมแล้ง ดอกลมแล้ง ดอกสีเหลืองน่ะ ครับ ฟังต่อไปเนาะ ยายพรเนาะ มันต้องมีจื้ออันเอกลักษณ์ของมันกะ ครับ ครับ โอเค โอเค มาเอามา มาแหม มาแหม แม่แหมเน่อ ยังบ่ถูกเตื้อเน่อ ถ้าถูกคนใดนี่ ต้อยตึ๊กคนนั้นเน่อ เออ ตึ๊กถูกคนใด คนใดถูกก็คือเฉลยเลยละ เอามา เพราะเฮาบ่ได้แข่งขันกั๋นแล้ว เฮาเอาม่วนได้หรอ เอาม่วนก็บ่ได้ เนาะ คนใดตอบถูกก็จะเฉลยเลยละ เออ ครับ ครับ พี่กรณ์ ข้อสุดท้ายอะ ได้ยินพี่หนานว่าอะไรอะ อ๋อ ดอกอะไรนะ อินทนิลเนาะ ข้อสุดท้ายอะ พี่กรณ์ไม่รู้จัก อินทนิลเนาะ อินทนิลบกเนาะ ถ้ามันเป๋นภาคอีสาน อาจารย์สมัครน่าจะรู้นะ เอาละ ถูก เอาละ พี่กรณ์ ถูก พี่กรณ์ว่าพี่กรณ์ก่อนนะ พี่กรณ์เนาะ จ้า พี่กรณ์เอาข้อสุดท้ายนั่นน่ะ เออ ถูกต้องละ อินทนิลบก เนี่ย อินทนิลบก ถูกต้องแล้ว ดอกจะล่อคือ ตอนแรกผมเข้าใจว่ามันเป๋นดอกตะแบก แต่มันไม่ใช่ มันเป๋นดอกอินทนิลบก หรืออินทนิลทั่วไปเฮาเนี่ย ตี้มันเป๋นสีชมพู สีม่วง แต่ดอกตะแบกมันมีแค่สีม่วงอย่างเดียว แต่ดอกอินทนิลมันมีหลายสี สีชมพูก็มี ม่วงก็มี เหลืองก็มี เออ มันเปิ้นเรียกว่าดอกจะล่อ หรือว่าดอกจะล่อ หมายถึงดอกอินทนิลบก โอ้ ซึ่งเป๋นคู่แฝดของดอกตะแบกนี่แหละ เออ เนี่ย เฉลยเป๋นอินทนิลบก เออ เออ มันอยู่ใก้กั๋นนี่จะแยกออก จะแยกบ่ออก แต่ว่าเฮาต้องดูใบมัน ใบของตะแบกนี่จะกว้างกว่า แล้วก็หน้าตึงหลังนี่มันหมด ดอกตะแบกนะ แต่ถ้าเป๋นดอกอินทนิลนี่ตังหลังมันสาก ตังหน้ามันเลื่อม ตังหน้ามันเลื่อม แต่ตังหลังสาก นี่วิธีสังเกต และมันมีสีหลายสี สำหรับดอกอินทนิลหรือว่าจะล่อเนี่ย โอ้ ออกมาพร้อมกับตี้หน่อกำลังจะออกพอดีนั่นแหละ เออ นี่คือดอกจะล่อ เออ เอาต่อไป ต่อไปก็ย้อนเข้าไปในประวัติศาสตร์เนาะ เพลงเนี่ยมันเกิดขึ้นตี้ไหนในอดีตมันอะ ในอดีตอะเกิดขึ้นตี้ไหน เป๋นจังหวัดอะหยัง และปัจจุบันคือจังหวัดอะหยัง อ้าว เพลงนี้เนี่ย เออ แต่ก่อนเนี่ยมันเกิดขึ้นตี้ไหน และมันเป๋นจังหวัดอะหยัง และปัจจุบันมันคือจังหวัดอะหยัง อ่ะ ครับ กอไก่ บ้านปงสนุก เจียงฮาย เนี่ย ปัจจุบันคือพะเยาเนาะ ขอไข่ บ้านดอกคำใต้ จังหวัดเจียงฮาย ปัจจุบันคือพะเยา จังหวัดพะเยา ขอควาย บ้านดอกคำใต้ จังหวัดพะเยา ปัจจุบันคือเจียงฮาย เออ ไปจ๋ำสับสนเนอะ ดีๆ เนอะ มัน แล้วก็งองู บ้านเจียงคำ จังหวัดเจียงฮาย ปัจจุบันจังหวัดพะเยา ทบทวนเนาะ กอไก่ เนี่ย บ้านปงสนุก จังหวัดเจียงฮาย ในอดีต ปัจจุบันคือจังหวัดพะเยา ขอไข่ บ้านดอกคำใต้ จังหวัดเจียงฮาย ปัจจุบันคือจังหวัดพะเยา คอควาย บ้านดอกคำใต้ จังหวัดพะเยา ปัจจุบันคือจังหวัดเจียงฮาย งองู บ้านเจียงคำ จังหวัดเจียงฮาย ปัจจุบันคือจังหวัดพะเยา เอ้า มา มันเกิดขึ้นตี้ไหน เอามาเลย สถาน มาเลย คอควายครับ จังหวัดเจียงฮาย ปัจจุบันครับผม เจียงฮายเนาะ ครับ องค์เจียงฮาย ไม่แหม ไม่แหม ไอ้ผมว่าพะเยา น่าจะไม่ แล้วไอ้เอกไปไหน ไอ้เอกจะมาตอบได้ไหน ไอ้เอกแค่ตอบผิดนี่บ่ได้เรื่องแล้วเนอะ ไอ้เอกฟังเลยอะ แล้วไอ้ลองตอบมาแล้ว เจ้า ข้ององู ข้อใดครับ ข้ององู ครับ ข้ององูเนาะ อ่ะ มาแหม มาแหม อุ้ย ไปฟาดไป เอามา มา มา ไปแล้วเนอะ สองข้อเจ้า สายต่อไป เจ้า พี่พรตอบข้อขอไข่เจ้า ดอกคำใต้ จังหวัดพะเยาเจ้า เออ เอาละ ถูกละ ดอกคำใต้ ได้ยินเสียงพิณเมื่อใด กับดอกคำใต้ บ้านเฮาดีกว่า บ้านนอกก็บ่ต้องเช่า ทั้งน้ำและข้าวบ่ได้ซื้อหา แต่ก่อนเนี่ยดอกคำใต้มันอยู่เป๋นจังหวัดเจียงฮาย ก็ยังบ่ได้แยกจังหวัดเตื้อ ปัจจุบันก็มันคือจังหวัดพะเยาเนาะ อันนี้ถูกต้อง คือบ้านดอกคำใต้ แต่เวลาใผมีลูกแม่ญิงนี่เปิ้นจะฉลองกั๋น ตึง 7 วัน 7 คืน แต๊บ่แต๊ ต้องถามไอ้เอก ถ้าเป๋นลูกผู้จายนี่ ดักปิ้งกิ๋นบ่อยแล้วอะ แต๊บ่แต๊ โอ้ แต๊บ่แต๊หมูเนาะ แต๊บ่แต๊หมู อ่ะ ต่อไป ครับ เป๋นข้อตี้สี่เนาะ แน่ ข้อตี้สี่นี่มาใจ๊เรื่องภาษา เออ ชาวนาเตรียมกล้าไถหว่าน อี่นายจากบ้านน่ะบ่หันกลับมาเนี่ย อ้าว กำว่าบ่หันกลับมาเนี่ย มันมีความหมายว่าจาใด เออ กอไก่ ไม่หันหลังกลับมาอีกเลย ขอไข่ ไม่มาเยี่ยมเยือน คอควาย ไม่เห็นกลับมาสักที งองู ถูกทุกข้อ เอาละ กอไก่ ไม่หันหลังกลับมาอีกเลย ขอไข่ ไม่มาเยี่ยมเยือน คอควาย ไม่เห็นกลับมาสักที งองู ถูกทุกข้อ อ้าว มาเลย กำว่าบ่หันกลับมาเนี่ย เออ เอาเลย เหมา กำว่าบ่หันเนี่ย อ้อ ครับ เอาเลย ครับ บ่หันปิ๊กมาเลยครับ ไอ้พงษ์บอกบ่หันปิ๊กมาแถมเลย เออ บ่หัน บ่หันปิ๊กมาแถมเลยเนาะ เออ มาแหม มาแหม อันนี้ข้อกอไก่เนาะ ตะกี้ เออ ว่างองูอะ เหมาอะ จ้า พี่กรณ์เอาข้อกอควายจ้ะ อ้าว ว่าแล้ว โอเค คอควายถูกต้อง คือมันมีกำว่ากำบ่หันเนี่ย บ่หันกำเมืองเฮาคือ บ่หันมันปิ๊กมาสักเตื้อ แม่นก่อ ครับ แต่ถ้าไม่หันหลังกลับเนี่ย หมายว่ามันบ่หันนี่หมายถึงว่ามันไม่เห็น ไม่หันหลังกลับเมื่อ แต่ว่ากำว่าไม่หันตั๋วนี้ก็คือเห็นนี่แหละ หันตั๋วเนี้ย เออ เพราะฉะนั้นไม่เห็นกลับมาสักที เออ ถูกต้อง โอ้ เออ เอา มันเพลงนี้เฮาสามารถวิเคราะห์ได้นะ อ้าว เอา ต๋ามนั้นเขาก็จะถามพ่อคนเดียว เขาจะได้เล่าประวัติอันคนตี้เปิ้นแต่งนี้หน่อยนึ่งว่า ครับ เออ ถามว่าใผเป๋นคนแต่งเพลงนี้ โอ้โห เออ ใผเป๋นคนแต่งเพลงนี้ ต้องบอกว่าคนตี้แต่งนี้เป๋นคนดอกคำใต้เลยนะครับ เป๋นคนดอกคำใต้จังหวัดพะเยาโดยเฉพาะเลยนะ เอา กอไก่ ครูไพศาล รุ่งรังสี ขอไข่ ครูมนต์ เมืองเหนือ คอควาย ครูสุรินทร์ ภาคสิริ งองู พนม นพพร แต่งเองร้องเอง อ้าว ใผเป๋นคนแต่งเพลงนี้ กอไก่ ครูไพศาล รุ่งรังสี ขอไข่ ครูมนต์ เมืองเหนือ คอควาย ครูสุรินทร์ ภาคสิริ งองู พนม นพพร แต่งเองร้องเอง อ้าว เอาละ ก่อนตอบได้เลย เจ้า นมัสการครับ ครับ สุดท้ายคือกอไก่ครับเนาะ ครับ นมัสการครับ อันนี้แฟนพันธุ์แท้เก่งเนาะ ครับ คือครูไพศาล รุ่งรังสีครับ เป๋นคนดอกคำใต้โดยก๋ำเนิด และเปิ้นก็แต่งหลายเพลงนะ แต่งหลายเพลงสาวทุ่งในกรุงเทพฯ นี่ก็แม่นนะ แล้วก็ โอ้โห มันเปิ้นเอาคนไทยนะมาฮ้องอะ อย่างกลางวันไพลูกเพชร เอามาฮ้องวันจ้างมันเต๊อะอะ เออ อย่างแม้แต่ กาว่าวเสียงทองก็เอามาฮ้องนะ จี้จุแต๊ๆ เนี่ย แล้วก็เพลงดังๆ นี่แหละ สังข์ทองสีใสก็เอามาฮ้องนะ แล้วก็มีแหมอะ อย่างว่า เพลินพรหมแดงก็ฮ้องหลายเพลงนะ ฮ้องกำเมืองเขาเนี่ย หลายเพลงเลย สังข์ทองสีใสก็หลายเพลง แม้แต่บรรจบ เจริญพรก็เอามาฮ้อง เปิ้นเขอะ เปิ้นจวนมาฮ้อง บ่ใจ้เขนะ จวนมาฮ้องเพลงกำเมืองอย่างตี้พนมนครฮ้องเนี่ย ครูไพศาลนี่ แต่ว่าอายุเปิ้นสั้น ต๋ายไปละ โอ้ แต่งได้ โอ้ เป๋น 40 กว่าเพลงเนอะ เนี่ย เป๋นเพลงนี้หมดแล้ว เป๋นเพลงประวัติศาสตร์ เป๋นอย่างนี้เลยอะ เก่งมากๆ เลย เปิ้นสามารถเอาจวนนักร้องดังๆ มาฮ้องเพลงเป๋นกำเมืองเขา จะเริ่มจะเกิ่มอย่างเขา นพรว่าเนี่ย ม่วนนี่ไปแหมอย่างนะ เนาะ ครับ ครูไพศาล รุ่งรังสีครับ โอ้โห เป๋นคนดอกคำใต้เลย ต่อไป ต่อไปเนอะ ได้ข่าวอีสาวบ้านนอก ไปอยู่บางกอก ดินแดนสวรรค์ บางรายร่ำรวยแต๊หนอ บางรายซอมซ้อ มันบ่เหมือนกั๋น เพลงนี้จื้อเพลงอะหยัง เพลงนี้จื้อเพลงอะหยัง สาวกรุงในบ้านทุ่ง กอไก่นะ สาวกรุงในบ้านทุ่ง ขอไข่ สาวทุ่งในกรุงเทพฯ คอควาย ขี่เก๋งอย่าลืมเกวียน งองู บ้านนอกเข้ากรุง สาวทุ่ง สาวกรุงในบ้านทุ่ง สาวทุ่งในกรุงเทพฯ ขี่เก๋งอย่าลืมเกวียน บ้านนอกเข้ากรุง อ้าว มา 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 เจ้า ไหว้สาเจ้าท่านสมัคร เจ้า ท่านเณรลักษณ์เจ้า สวัสดีแม่อารี สวัสดีไอ้ปี้หนานเจ้า สวัสดีครับแม่อารีครับ เจ้า สาวทุ่งในกรุงเทพฯ เจ้า โอเค ถูกต้อง มันอยู่ในนี่แล้วเนาะ สาวทุ่งในกรุงเทพฯ นี่ก็ครูนี่เปิ้นเป๋นคนแต่งเหมือนกั๋น อยู่นี่ เนี่ย ครูนี่เปิ้นก็แต่งเหมือนกั๋น สาวทุ่งในกรุงเทพฯ เนี่ย แล้วต่อไปเป๋นข้อต่อมา อีสาวบ้านนอก มีใผไปฮ้องเพลงกับพนมนพพรพ่อง อีสาวบ้านนอกเนี่ย มีใผตี้ไปฮ้องเพลงกับพนมนพพร ถ้าใผได้เนื้อเพลงก็จะฮู้เนาะ ครับ กอไก่ ศรีไพร จันทร์เป็ง ขอไข่ สายบัว ทองดี คอควาย กุหลาบกับศรีวรรณ งองู สมพรกับบังอร ตี้ไปฮ้องเพลงกับพนมนพพรนี่นะ กอไก่ ศรีไพร จันทร์เป็ง ขอไข่ สายบัวกับทองดี คอควาย กุหลาบ ศรีวรรณ กับศรีวรรณ งองู ศรีพรกับบังอร แล้วก็จอจาน มาลัย มาลี มาลัย มาลี เอาละ มา ไอ้พวกอีสาวบ้านนอกตี้ไปฮ้องเพลงกับพนมนพพรอะ คนอื่นก็ไปเยียะอั้นเยียะนี่เนาะ ครับ แล้วใผพ่องตี้มาฮ้องเพลงกับพนมนพพรน่ะ เอ้า ใช่เนาะ ใผพ่อง เจ้า มีใผพ่องตี้ไปทำฮ้องเพลงกับพนมนพพร มีสองคนนั่นน่ะ ในเพลงนะ ในเพลง เอา มี ในเพลงใผ ใผตี้ไปฮ้องเพลงกับพนมนพพรน่ะ 053226058 มาเลย นมัสการครับ คำตอบสุดท้ายคือมาลัยมาลีครับ อันจอจานน่ะครับ ครับ นมัสการครับ มาลัยมาลีเนาะ ยังไม่ใช่ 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 เพราะมาลัยมาลีนี่เปิดห้องอาหารเนาะ มันมีนอกนะ จื้อมันนะ จื้อนอกนะ เอา มา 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 ไปฮ้องเพลงกับพนมนพพรน่ะ คัดเลือกแล้วได้สองคน แต่ว่าใผอี้เนาะ เลือกใผตี้ไปฮ้องเพลงกับพนมนพพรเนี่ย ซาวละก่อนเนาะ ครับ แม่น เอ้า มาแล้ว จานเอาข้าวขอควายอะ เมื่อกี้นี่จำไม่ได้ ก็ควายกุหลาบนะ กุหลาบศรีวรรณนะ บังอรก่ะ บังอร จำไม่ได้ พี่หนานว่าแล้วกัน เอาใหม่เนาะ ศรีไพร จันทร์เป็ง เอาไปไหน ศรีไพร จันทร์เป็ง สายบัว ทองดี กุหลาบ ศรีวรรณ สมพร บังอร แล้วก็มาลัย มาลี อ้าว เอาไหน เอาข้อคอควาย ไม่รู้ ศรีวรรณหรืออะไรเนี่ย ประมาณเนี้ยจ้ะ มา ยังไม่ใช่วันนี้ ยังไม่ใช่ ตัวเลือกน้อยลงมาทุกทีแล้ว ยังไม่ใช่ เออ เจ้า กุหลาบนี่มีแฟนนะ กุหลาบนี่นะ มีแฟนเป๋นนายร้อย ศรีวรรณนี่มีแฟนเป๋นหมอทำฟัน ปี้จะเอาอันคนตี้จื้ออันบังอรอย่างมันน่ะ เออ สมพรกับบังอร ถูกต้อง เออ อ๋อ เนี่ย สมพรกับน้องบังอร ไปร้องเพลงกับพนมนพพรเลยกันเนี่ย เออ เนี่ย เพราะมันเป๋นจื้อมันแค่ มันไม่สระออนเหมือนหรอ มันเข้ากับพอดีจ้ะ เออ จื้อมันเป๋น แต่เฮาต้องสังเกตนะ เออ ฟังแล้วคล้องจองกับบ่ยะ เออ เออ สมพรกับน้องบังอรน่ะ เออ ไปอยู่กับพนมนพพร ไปร้องเพลงทุกวันน่ะนะ นะ โอ้ เดี๋ยวนะ เปลี่ยน อ่ะ เพลง ต่อไป ต่อไปเนอะ ครับ คนตี้ได้ผัวนิโกร ทหารนิโกรคือใผ เออ โอ้ คนตี้ได้ผัวนิโกรนี่คือใผ เออ กอ สีทอน เออ ขอไข่ ทองใบ คอควาย สมบุญ งองู สำราญ จอจาน จันทร์เป็ง เออ กอไก่ สีทอน ขอไข่ ทองใบ คอควาย สมบูรณ์ งองู สำราญ จอจาน จันทร์เป็ง ใผได้ผัวนิโกรอะ เป๋นจ่าทหาร จ่าโทนิโกรอะ อเมริกันอะ เออ เออ ก็เดี๋ยวไปปา มีปาไปเอาบ้านมาหรอก เออ เอา ตอบกั๋นมาเลยเนอะ เพลงนี้มันเป๋นประวัติศาสตร์หรอ ครับ นมัสการครับ เอ้า ว่ามา คำตอบสุดท้ายคือจันทร์เป็งครับ น้าครับ นมัสการครับ เออ เอามาอีก มาอีก มาแถม มาอีก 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 เออ มาเลยเนอะ 053226058 ต้องยก ต้องยกนิ้วมันเนอะ ผัวนิโกรนะ ชอบมัน ชอบสุดยอดอะ ถ้าตอบได้สุดยอดเนอะ เออ ก่อนมันได้หรอก อ๋อ อ๋อ แม่อารี ไปแหม ไปแหม เปียรีว่าได้ เปียรีอะ เออ แม่อารีมาเหมือนกันเหรอ พี่พรว่าขอไข่เจ้า อี ขอไข่แล้ว มาแหม มาแหม ขอไข่ลูกเนี่ย เดี๋ยวจะเฉลยเป๋นข้อ เป๋นข้อ เป๋นข้อนี่นะ เออ เฉลยเป๋นข้อ เป๋นข้อ อ่ะ สองข้อนี่ไม่ใช่เชื่อ เออ ตอบถูก สองข้อเนอะ เออ เดี๋ยวถูกมา สายต่อไป เจ้า พี่กรณ์ก็ไม่รู้อีกเนี่ย พี่กรณ์เอาข้อกอไก่อะ ฮะ ข้อกอไก่ ข้อกอไก่เนาะ โอเค สีทอนได้ผัวจ่าโท ทหารนิโกรอเมริกัน โอ้ เออ ส่วนทองใบนี้ได้เข้า มีเงินเป๋นล้านน่ะ โอ้ เออ ทองใบนะ ทองใบนะ ส่วนสมบูรณ์นี่ น่ะ สมบูรณ์นี่ได้เป๋นแฟนเป๋นอาบัง โอ้ ได้แฟนเป๋นอาบัง อยู่สะพานหันปู๊น แต่สำราญนี่ไปทำงานในบาร์ เปลี่ยนจื้อไปว่าบุษบาลาวัลย์ ไอ้เนี่ย ส่วนจันเป็งเนี่ย เป๋นลูกตี้กตัญญูตี้สุดเลยก็ จันเป็งขี้เก๋งติดแอร์ ฝากตังค์ให้แม่เดือนตั้ง 2-3,000 แล้วก็ จันเป็งขี้เก๋งติดแอร์ สมัยนั้นเนาะ คือไง สมัยนั้นเมื่อปี๋สอง เนี่ยเพลงนี้ประมาณปี๋ 2116 15 16 นะ โอ้ เดือนสอง 2-3,000 เนี่ย มันนักเหลือเงินเดือนครูใหญ่ก่อนน่ะ เออ นักอะ แต่ว่ามัน ถือว่ามันอยู่ได้ถึงว่า สักส่งหื้อป้อแม่มันสัก 10 ปี๋ 20 ปี๋แต๊น่ะ แสดงว่า ป้อแม่มันรวยขนาดอะ เนาะ ขนาด เพลงนี้นะ เนี่ย ฟังเอง ติดเอง 150 แล้วก็ได้ เออ ขนาดเฮากิ๋นขนมเส้นแต่ก่อนอะ โอ้ย เฮา 25 ตังค์อะก็ เออ มีบ้านนี่กิ๋นสี่จานน้อยๆ น่ะ จานตี้เป๋นขาวๆ นะก็ จานตี้ขาวๆ จานตักไก่นะ ตี้เป๋นขาวๆ เนี่ย ครับ กิ๋นบาทนี่นะ จะอิ่มแล้วนะ หมายว่า 25 ตังค์มันก็อิ่มแล้ว เดี๋ยวนี้จานเป้งมันซ้ำไปส่งตังค์หื้อแม่เดือนตั้ง 2-3 พันน่ะ โอ้โห มันรวยเหลือเกิน เหมือนกั๋นในบ้านนั่นน่ะ เออ แล้วมันเป๋นคนเดียวมันก็ รวยก่ะ เออ ก็ได้ก่ะ แล้วมันก็เป๋นคนเดียวตี้เป๋นลูกตี้ส่งตังค์หื้อป้อแม่ หมู่นั้นมันไปเรื่อย มันไปอยู่ แผนไปอยู่ เออ ฮ้องเพลงดิงดองอย่างแบบสะแปะสะแปะ เออ เออ ปี บัวคำนี่นะ บัวคำไปฮ้องเพลงดิงดอง เหียจบเหียเอฟังละ ดูแล้วสู้จั๋นเป้งบ่ได้สักคนเนาะ แน่นอน สู้จั๋นเป้งบ่ได้สักคน เออ สู้จั๋นเป้งบ่ได้สักคนเลย โอ้โห ฝากเงิน เออ อันนี้เป๋นความสนุกสนาน แล้วเฮาก็เอามาอันอู้ เป๋นเรื่องตี้เรียกว่ามันมีสาระตวย แล้วก็มีความสนุกสนานไปในตั๋วเนาะ ครับ ฟังแล้วมันบ่เครียดบ่อะหยังหรอก แล้วเฮาก็จะได้ฮู้ว่าประวัติศาสตร์นั้นมาเป๋นอย่างอี้อี้ตวยเนาะ มีแต๊เหรอ มีแต๊เหรอ เออ มันมีแต๊ครับ เพราะว่าคนแต่งนี่เปิ้นเป๋นคนในพื้นที่เลยอะ ครับ เออ สุดยอด สุดยอดเลยอะ อ่ะ ก็ถือว่าม่วนๆ ละ วันพูกก็ว่ากั๋นใหม่ ก็พูกก็ดูจะว่าจะเอาเป๋นเพลงอย่างนั้นก็พอกั๋นเนาะ ครับ โอ้ย ยังจะไปล่ะ ยังบ่เถิง เอากลับ เอากลับ เดี๋ยวเฮาก็แบ่งปันเวลาคนอื่นก็จะได้มีทำหน้าตี้ครบถ้วน เออ โอ้ย อ่ะ แล้วส่งท้ายแหมเพลง อ่ะ ส่งท้ายแหมข้อนึ่ง อ้อ ส่งท้ายแหมข้อนึ่ง จะถามว่า เนี่ย ในช่วงตี้เดือนเทศกาลปี๋ใหม่เมืองเฮามันมีคนตานขันข้าวอะเนาะ ถามว่าคนตี้ตานขันข้าวเป๋นคนแรกในพุทธศาสนาเนี่ยคือใผ คนตี้ตานขันข้าวเป๋นคนแรกในพุทธศาสนานี่เป๋นใผ นะ ก วิสาขา ข อนาถปิณฑิกเศรษฐี ค สุชาดา ง หมอชีวกโกมารภัจจ์ วิสาขา อนาถปิณฑิกเศรษฐี สุชาดา หมอชีวก คือใผเป๋นคนแรกตี้ เป๋นคนแรกตี้ตานขันข้าวในพุทธศาสนา เออ 0532260589 นมัสการครับ ครับผม เจริญพร คือสุชาดาครับเนาะ ครับ นมัสการครับ โอเค ถูกต้องเลย เก่ง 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 ก็สุชาดานี่ไปหันพุทธเจ้านั่งหั้น นึกว่าเป๋นเทวดา ก็เอาข้าวมัทุปายาสไปถวายมันก็ ไปหมด นึงก็เนี่ยคือกลายเป๋นต้นฉบับของก๋านตานขันข้าวเลย อ๋อ สุชาดา เออ นี่ก็เป๋นเรื่องเล็กๆ น้อยๆ แต่ว่ามันด้วยความสนุกสนานเนาะ เออ ครับ เฮาจะได้เกร็ด อันนี้เล็กเกร็ดน้อยไป อ่ะ ก็กราบนมัสการขอบพระคุณท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ นะครับ ท่านผู้อำนวยการสถานีและเจ้าอาวาสผู้มีเมตตา ขอบพระคุณท่านอาจารย์พระครูใบฎีกาสมัคร ญาณสีโลเนอะ เจริญพร พระอาจารย์ นึกว่าหลับไปละ กราบนมัสการขอบพระคุณท่านอาจารย์เณรอารักษ์เนอะ ปัญญานันท์นะครับ เนอะ ขอบพระคุณพี่พิสมัย สุริโยดรเนอะ เจ้า ครับ สวัสดี ขอบพระคุณลุงหนุ่ยเนอะ สว่างเมฆ ครับผม นะครับ ครับผม แล้วก็ขอบพระคุณญาติธรรม ธรรมะคลายเครียดทุกคนทุกท่านเนอะ ได้ติดตามรับฟังรายการ วันพรุ่งนี้ถ้าบ่มีภารกิจอย่างตี้ไหนก็ปะกั๋นแหมใหม่ครับ วันนี้ขอกล่าวกำว่ากราบนมัสการ ครับ สวัสดีครับ ครับ โอ้ รื้อฟื้น โอ้ ขอบคุณนะนะครับ รื้อฟื้นอดีตเก่ามาเด้อ ปะท้อ โอ้โห โอ้ สมัยขี้ฝุ่นแดงบ่ลึงเลยนะ ปะท้อ ก็เดี๋ยวนี้ก่ำลัง 4 ทุ่ม 5 นาทีอยู่ ก็เอามาต่อคำถามของอาจารย์สมัครสักข้อสองข้อเนาะ ครับ ครับ บ่อยหลับหั้นลำเหอะ เออ เฮ้อ เฮ้อ เดี๋ยวแหม มาหันปิ๊กบ้านนี่เนาะ ครับ กำถามมาถามพ่องกะ โอ้ รื้อฟื้นเลย หมู่นั้นเนี่ยเป๋นแม่อุ๊ยหมดแล้วเนาะ 80 ป๋ายเนาะ ฮะ ถ้าเถิงบ่าเดี่ยวนี้เป๋นแม่อุ๊ยหมดแล้วเนาะ 80 ป๋ายเนาะ โอ้ ปู๊นน่ะกะ พ่องก็บ่มีแล้ว ฮู้ว่ะ พ่องก็บ่มี โอ้ ก็ ต๋ามจื้อเนี่ย เนาะ กั๋นเป๋งว่ะ อ่อนบ่ะ ก็ โอ้ ได้คนอย่าง คนอย่างอะ จะมีกี่คน แล้วพ่อจกเบอร์ได้จ๊อน แล้วพ่อจกเบอร์ได้บ่าหินเนาะ มันจะบอก บางรายร่ำรวยแต๊น้อยอะ บางรายซอมซ่อมันบ่เหมือนกั๋นเนี่ย เสียงกะลิงกะละเนาะ เออ ก็มันต้องแบบ เพราะว่ามันบ่เหมือนกั๋น แข่งเรือ แข่งพาย แข่งได้ แข่ง เออ สนา แข่งบ่ได้ โอ้ ขอบคุณไปนานแล้วเนาะ คุณมัน ไปขุดเอาไม้มาเปิดโปง อ้อ ก็ม่วนนะ อี้น่ะเนาะ ครับ มันม่วน มันมีหลายรูปแบบ เออ อ้อ หลายรูปแบบ แล้วเฮาก็ได้ความฮู้ตวย ครับ มันเมินนั่นแหละเนาะ อ้อ อันเพลงหมู่นี้เฮา จะว่าแล้วเฮาเกิดบ่ค่อยตันปานใดเนาะ ตันเตื้อ หมายตัน เฮาก็ยัง แต่เฮาก็ยังบ่ฮู้ว่าคนแต่งคือใผ เฮาก็แค่หามาฮู้เปิ้นบ่าเดี่ยวนี่อ๋อ ครับ ในพื้นที่เนาะ จ้ะ เออ โอ้ ก่อน สาวดอกคำใต้ของหมู่เนอะ เพลงนะเนาะ แล้วหรือยังจะสมัครมาได้สักข้อเตื้อ ได้ ได้ มา ได้ละ หมดครับ พระธาตุขนาดใหญ่มีสัณฐานเท่าเมล็ดถั่วเขียวสีทองคำ พระธาตุขนาดกลางมีสัณฐานเท่าเมล็ดข้าวสารหักสีแก้วมุกดา พระธาตุขนาดเล็กมีสัณฐานเมล็ดพันธุ์ผักกาด มีสีดอกเหมือนดอกอะไร ก ดอกมะลิ ข ดอกดาวเรือง สองช้อย ครับ อ๋อ ดอกมะลิ ดอกดาวเรือง เชิญครับ ฮู้เลย เพราะว่าน้ำใหม่มี มี คือคำตอบ ก ไก่เจ้า ดอกมะลิเจ้า ครับ ป่าเศร้ามะลิ เชิญครับ มีเจ้า ครับ ดอกมะลิก็ดอกหยัง ลืมไปละ ดอกมะลิ ดอกดาวเรือง ดาวเรืองเนาะ ดอกคำประจุ ดาวเรือง ดาวโรย ครับ เชิญครับ สองช้อย พระธาตุขนาดเล็กมีสัณฐานเท่าเมล็ดพันธุ์ผักกาด สีเหมือนดอกไม้อะไร ก ดอกสีดอกมะลิ ข สีดอกดาวเรือง หรือดอกคำกู้จู้เนาะ กำเมือง เจ้า นมัสการครับ เออ คำตอบสุดท้ายคือดอกคำกู้จู้ครับ ครับ นมัสการครับ เลย เป็นยังไงดอกคำกู้จู้ ต้องมีคนถูกหนึ่ง คำกู้จู้ ดอกอะไร ดอกมะลิเจ้า ป่าบงดอกมะลิเนาะ มะลิ เจ้า เชิญเลยเจ้า จะได้ไปข้อต่อไป ข้อต่อไป แล้วสายต่อไป สองช้อย ครับ แอนแท้มันตอบถูกแล้วเหรอ สีเหลืองจ้ะ หืม กันสมัครเฉลย เออ เฉลยมา เมล็ดพันธุ์ผักกาด พระธาตุขนาดเล็กมีสัณฐานเท่าเมล็ดพันธุ์ผักกาดสีดอกมะลิ นั่นไง นั่น อันนี้ถูกต้อง ดอกดาวเรืองได้อย่างใด ปี้กรณ์ ดอกมะลิหอมไก๋ เม็ดน้อยๆ เนี่ย ถ้ามันจะเอามันไว้ผ้ามือใหญ่ มะลิหอมไก๋ อยู่ตังใดเปิ้นก็ทราบ เปิ้นก็ดมเนาะ ครับ ใหญ่มา ใหญ่มาแล้วมันจะแตกออกคนเดียวมันเน่อ คนใดมันก็ เออ ว่ะ มันสวดมนต์ไหว้พระ มันแตกคนเดียวมัน ครับ ครับผม ข้อต่อไป พระพุทธบริขารของพระพุทธองค์ หลังจากเสด็จดับขันธ์พระปรินิพพาน และมีผู้นำไปประดิษฐาน ณ ที่ต่างๆ บาตรและไม้ประดิษฐานที่วชิรลานคร ผ้าอันตรวาสกประดิษฐานที่กุลคะรัตนคร ผ้าปัจจถารณะประดิษฐาน ณ กรุงกบิลพัสดุ์ ธรรมกะละกะประดิษฐานที่นครปาตลีบุตร ประคดเอวประดิษฐาน ณ นครปาตลีบุตร ผ้าสรงน้ำประดิษฐาน ณ นครจำปา ผ้ากาสาวพัสตร์ประดิษฐาน ณ พรหมโลก ผ้าโบกพระเศียรประดิษฐาน ณ ดาวดึงส์เทวโลก ผ้านิสีทนะประดิษฐาน ณ แคว้นอวันตี ผ้าปูราประดิษฐาน ณ เทวโลก ผ้าไม้สีไฟประดิษฐาน ณ นครถิมิลา โอ้ นครมิถิลา ผ้ากรองน้ำประดิษฐาน ณ แคว้นวิเทหะ มีดกองเข็ม นครทปัต บริขารอื่นๆ ประดิษฐาน ณ ปรัมตกนชนบท ถามว่า ที่กล่าวมานี้บริขารของพระพุทธองค์ดับขันธ์ปรินิพพานไปแล้วมีกี่ข้อ โอ้โห กอไก่ 14 ข้อ ขอไข่ ไม่มีสักข้อ อ่ะ ผมจะเอาเนี่ย ผมจะเอากอไก่เนี่ยแก อ่ะ เจ้า แม่พ่องก็ตอบกอไก่ 14 ข้อเจ้า เผอิญ เผอิญบ่ตันได้นับเจ้า ก็เลยบ่ฮู้ว่าจะถามอะหยัง พุทธบริขารของพระองค์หลังจากเสด็จดับขันธ์พระปรินิพพานแล้ว ฮัลโหล นมัสการครับ คำตอบสุดท้ายคือ 14 ครับเนาะ ครับ หวยออกงวดหน้าแล้วครับเนาะ ครับ 14 นมัสการครับ บ่เอา 14 บ่เอา 14 แต่จะเอา 14 เนาะ เออ มีแถมก็ถ้าบ่ เจอแล้วครับ มา กอไก่ 14 ขอไข่ บ่มีสักตั๋ว มีแต่เหล้าเปล่า ขอบ่มี เฮาขอกอมันได้กันเนาะ ครับ ข้อกอไก่นะ 14 อย่างอ้ายแม่ริมว่านะ ครับ ตึงสี่เนาะ ต้องว่าอย่าง อ่านจ๋นยาวเหยียดแล้ว ใผจะฮู้จะถามมันยาว ยาวไปสามแบบอะ เดี๋ยวฟังวิหารบุญนั้น วัดดอนตันนี่นะ ป้ออาจ๋ารย์วัดนะ ธัมโมสังโฆเต๊อะ เปิ้นมาบ้านข้าเจ้ามาดับ เปิ้นต้องว่า อาจ๋ารย์สมัครแล้วมันต้องตลกแต่นั้น ถามยาวไป 4-5 วา กำตอบน้อยเดียว น้อยก็ได้ อ่ะ เฉลย เฉลย ทั้งหมดมี 14 ข้อ ก็มันก็แน่ ก็ขอไข่มันบ่มีอะ มันก็เหลือก็กอไก่ได้แค่ ตลกต้องหันสมัครอะ ดูเวลาหน่อยนึ่งครับ ครับ ผู้หนานบุญ ต้านฟังจะดีอะ โอ้ สักข้อก็ยาวเหยียด เอาสัก 3 วาเนาะ โอ้โห โห โห เอาสัก 3 วา อีกสักข้ออ่ะ ครับ ข้อสุดท้าย อีกสักข้อแก อีกสักข้อ อีกสักข้อ อุบาสกคู่แรกในพุทธศาสนา ในขณะที่พุทธองค์ประทับอยู่ที่ควงไม้ ราชายตนะพาณิชย์ สองพี่น้อง ท่านมีชื่อว่าอะไร สองพี่น้อง ให้ตอบคนเดียว สะปุสสะภริกะ สองพี่น้อง อ๋อ ตอบว่า ยิดหัว กูก็เอา ตับ เอ่ย อะกะ เออ ถูกว่าผิด ถามต่อแหมว่า นำขบวนเกวียนมากี่เล่ม 500 ถามแหม อย่าตอบแหม จื้อนะ จื้อตี้ขับรถส่งเงินเดือนให้แม่นะกะ 500 ขับรถแห่อะ รถเก๋งสีแห่ ขับส่งเงินเดือนแม่นะ จื้อนะกะ ได้ยินก่อ ครับผม 500 500 แฝงออก 500 500 ถามต่อว่า ณ ขณะนั้นประทับอยู่ ณ ขวงต้นไม้ ชื่อว่าต้นไม้อะไร เออ เอ ต้นไม้หยังฮะ อยู่ในป่า โอ้ ครับ ครับผม ฮัลโหล เจ้า โอ้ ครับ โอ้ ครับ อ๋อ เออ ยังได้ยิน ต้นหยัง โอ้ อัมพฤกษ์ ฮะ อัมพฤกษ์ อ่ะ ลองโทรมาใหม่เนาะ ได้ยินไหม ครับ ได้ยินครับ โพธิ์พฤกษ์ ชัยพฤกษ์ โพธิ์ โพธิ์พฤกษ์อะ ต้นโพธิ์ โพธิ์พฤกษ์ อ๋อ โพธิ์พฤกษ์ อ่ะ หลวงตาว่า อะหยัง โพธิพฤกษ์ ครับ นี่เหรอ เอ้ย โพธิพฤกษ์ก็น่าจะเป๋นต้นโพธิ์นะ ต้นสะหลีนั่นนะ ต้นดอกลมแล้งก็มีใจ้เนาะ ดอกลมแล้งนะ เปิ้นฮ้องว่าชัยพฤกษ์ ชัยพฤกษ์อะ ครับ แต่โพธิพฤกษ์อะ โพธิพฤกษ์มันก็คือต้นไม้สะหลีอะ ต้นสะหลีเนาะ ต้นโพธิ์นะเนาะ ครับ กอไก่ ต้นสาระ ขอไข่ ต้นโพธิ์ คอควาย บัวปทุมชาติหรือบัวหลวง คอควาย งองู ต้นนิโครธ งองู จอจาน ต้นมุจลิน หรือต้นจิก ถ้าผมจะเอา ผมจะเอาต้นไทรนะ ต้น เอา เพราะว่าต้นนิโครธอะ ฮ นกฮูกตาโต ต้นราชยตนะ หรือเกตุ ต้นไอ้ต้นนิโครธอะ นิโครธ ต้นไม้ลุงอะ ต้นไทรนะเนาะ ครับ หนาๆ นั่นนะ ปึ๊กเนาะ อันนั้น อันนั้นนะ พ่อยืนด้วยนั่นนะ ไอ้เนี่ย เพราะว่าอาชปาลนิโครธอะ ก็ใหญ่ก็ซุ่มหมดอะเนาะ อ่ะ ต้นสุดท้าย ต้นราชยตนะ หรือเกตุ อันนี้ข้อ ฮ นกฮูกตาโตเนาะ ฮ นกฮูกตาโต ผมจะอันนะ อันเนี้ย เออ ต้นไทร ต้นเนี้ย นี่ ต้นนิโครธ ต้น บางตี้ก็ฮ้องไม้ลุง บางตี้ก็ฮ้องไม้ไทรเนาะ อันไหนหมดนะ อ้าว เชิญครับ เหม็นนะค่ะ โอ้โห นี่มันพ่นได้เหมือนกั๋นเนอะ พ่นแล้ว บ้านเนี่ย บ้านปี้น่ะ จ้ะ เป๋นร้อยปี๋อะ โอ้ นี่ ดูเลย เจ้า นมัสการครับ อ้าว ว่ามาเลย คำตอบสุดท้ายคือต้นสาระครับเนาะ ครับ สาระเหมาะครับเนาะ นมัสการครับ ต้นสาระ เอา สาระหน่วยหลวงๆ น่ะ อ่ะ ปลาเศร้านักวิ่ง ตายมา บ่ออกนะว่าต้นไม้หยังเนี่ยนะ อ๋อ แต่ว่า อันพระพุทธเจ้าเปิ้นหื้อหยังเนี่ย เฝ้าต้นไม้หยังเนี่ย ก็พ่ออาจารย์เจ็ดสีมาช่วยกันได้นะ พี่กรณ์เอาต้นโพธิ์จ้ะ ต้นอะไรก่อนแม่กรณ์ ต้นโพธิ์จ้ะ พระอาจารย์ แม่กรณ์เอาต้นโพธิ์ เมื่อกี้นี่หลวงตากิจบอกว่าต้นโพธิ์พฤกษ์นั่นน่ะ ครับ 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 เจ้า แล้วก็เอาต้นโพธิ์จ้ะ ครับ ต้นโพธิ์ ต้นโพธิ์เนาะ ต้นสลี ต้นสลี จะได้หยุดเลย ถูกยัง ยัง เป็นต้นราชยตนะหรือต้นเกตุ โอ้ โอ้ เอา มัน เป็นสัปดาห์สุดท้ายหลังที่พระองค์ทรงตรัสรู้ได้ประทับเสวยมุติสุข ณ ใต้ต้นราชายตนะ เป็นเวลา 7 วัน เนาะ ครับ แล้วก็มีพ่อค้าสองท่าน สักครั้ง อ่ะ ช่วงต่อไป เป็นดอกไม้ใหญ่เนาะ เป็นดอก ต่อไปแหลมๆ ช่วงของเณรเนอะ เณรเล่า ครับ ครับ วันนี้ก็มาละ ช่วงของนิทานเนาะ ช่วงแล้วก็ขาดหาย บ่สบายพ่อง ด้วยฟ้าด้วยฝนพ่องเนาะ วันนี้มันปลอดโปร่งดี ก็มีโอกาสมาเล่า อันนี้ก็ญาติโยมขอ เป๋นต๋ามกำขอเน่อ เป๋นนิทานต๋ามกำขอ ญาติโยมขอไว้ว่า ขอเอามาแหมสักเตื้อลอ อมตะนิทานธรรมเรื่องหลานตี๋ลุง แต่ขอหื้อเอาแบบละเอียดเน่อ เพราะว่าญาติโยมเปิ้นจะฟังตวย อันลอ จะเอาละเอียดแถมแล้ว โอ้ ละเอียดจะได้ล้ำเหลือเนาะ ป้อแม่เหย เปิ้นบอกว่าเปิ้นจะฟังตางโทรศัพท์เอา เพราะว่าวิทยุเปิ้นบ่เถิง แต่เปิ้นฟังตางโทรศัพท์ อ้าว ได้เลย อ้าว ละเอียดก็ละเอียดเนาะ อมตะนิทานธรรมเรื่องหลานตี๋ลุงนี่นะ ก็เพราะหยัง หลานมันไปตี๋ลุงเปื้อหยัง เพราะว่าเหตุอะหยัง หลานไปตี๋ลุง มันมีเรื่องเล่าว่าอย่างอี้ สมัยเมื่อพระพุทธเจ้าของเฮาเปิ้นยังทรงพระชนม์ชีพ หรือว่าพระพุทธเจ้าเฮายังบ่ปรินิพพานเตื้อ หรือว่ายังบ่ต๋ายเตื้อ อี้นะเนาะ เอาง่ายๆ เลยอะ ในสมัยนั้นพระพุทธองค์เนี่ยเปิ้นประทับอยู่ตี้พระเชตวันมหาวิหาร พระเชตวันมหาวิหารนี่ก็คือของนายอนาถปิณฑิกะเศรษฐี ตี้ป้อนาคเจสีว่าไปตะกี้นะ เนี่ยเปิ้นสร้างวัดพระเชตวัน คือว่า กำว่าเชตวันเนี่ยมันเป๋นตี้ของเจ้าเชษฐ์ เจ้าชายเชษฐ์ แล้วก็นายอนาถปิณฑิกะนี่ก็ไปซื้อเอา เอา แน่จริงก็เอาสตางค์มาปู๋ก่ะ เอาสตางค์มาปู๋ไว้นี่ นายอนาถาก็ขนมา ขนมาปู๋ ในตี้สุดเจ้าชายเชษฐ์ก็บอกว่า เอา ยอม แต่ขอเอาจื้อเฮาเน่อ ขอเอาจื้อเฮาออกเน่อ ก็เลยเป๋นจื้อเชตวัน ก็หมายเถิงตี้ของเจ้าเชษฐ์ จื้อของเจ้าชายเชษฐ์เนาะ อันนี้ก็เป๋นประดับความฮู้ของศรัทธาญาติโยมหันหน้อย กำว่า เอามา นิทานธรรมเรื่องหลานตี๋ลุงตี้อาตมาจะเล่าไปเนี่ย สมัยพระพุทธเจ้าเนี่ยเปิ้นประทับอยู่ตี้วัดแห่งเนี้ย คือวัดพระเชตวันมหาวิหาร ในครั้งนั้นก็มีตุ๊ลุงกับตุ๊หลานสององค์ด้วยกั๋น ผู้เป๋นลุงนั้น เปิ้นบวชมาก่อน แล้วก็ได้ปฏิบัติธรรมกรรมฐาน จ๋นได้สำเร็จเป๋นพระอรหันต์ ส่วนหลานเนี่ย พิ่งบวช ก็หาบวช ก็ยังบ่ได้สำเร็จหยังเตื้อ เป๋นตุ๊เจ้าปุถุชน แต่ก็ปฏิบัติปัดปู๋ตุ๊ลุงนะ ปฏิบัติ พัดวีหื้อกา น้ำฮ้อนน้ำชากา หยังกานี่ ก็เอามาถวายตุ๊ลุงเป๋นประจ๋ำ มีอยู่วันนึ่ง มีโยมเปิ้นถวายผ้า เปิ้นถวายผ้าไตรนึ่ง เป๋นผ้าราคาตี้แปง เอ๊ะ จะเป๋นผ้าราคาแปงอย่างใดบ่ฮู้เนาะ สมัยก่อน เปิ้นบอกว่าเป๋นผ้าแปงก้า หรือว่าผ้าราคาแปงเนี่ย เปิ้นเอาไปถวายกับตุ๊เจ้าผู้เป๋นหลานเนี่ย ตุ๊เจ้าผู้เป๋นหลานนี่ก็มาผ่อแล้วก็ เออ ผ้าผืนนี้ ผ้าไตรนี้ ผ้าชุดนี้ มันราคามันแปงเฮ้ย เฮาจะใส่ก็บ่เปิง สมควร เฮาจะเอาไปถวายตุ๊ลุงเฮา ว่าแล้วก็ได้นำผ้าไปถวายตุ๊ลุง บอกว่า ไหว้สาตุ๊ลุงครับ มีโยมเปิ้นถวายผ้ามาชุดนึ่ง แต่ว่ามันเป๋นผ้าราคาแปง ผมจะมานุ่งก็มันบ่เปิง ผมจึงเอามาถวายตุ๊ลุง ขอตุ๊ลุงฮับผ้าชุดนี้เต๊อะครับผม นี่นะ เออ ตุ๊ลุงเปิ้นก็บอกว่า เออ ผ้าผืน ผ้าชุดนี้อะ ราคามันแปงเนาะ ตุ๊ลุงบ่ฮับ ตุ๊ลุงบ่เอา จงเอาไปถวายแต่ตุ๊เจ้าต๋นอื่น บ่ต้องมาถวายตุ๊ลุง ปอดีว่าตุ๊เจ้าต๋นนี้ก็เกิดความโขดขึ้นมา เกิดความโขดตี้ตุ๊ลุงเปิ้นบ่ฮับผ้าของตั๋วเก่าเนี่ย โอ้ เฮาอุตส่าห์เอาผ้าราคาแปงไปถวายตุ๊ลุง ตุ๊ลุงซ้ำว่าบ่ฮับของเฮา มันเป๋นจาใด คนอย่างเฮานี่บ่มีความหมายสำหรับตุ๊ลุงกา นั่น เออ เปิ้นบ่ฮับเพราะว่าหยัง ผ้านี้มันแปงเกินไป หรือว่าอย่างใดตุ๊ลุงบ่ฮับ ตุ๊เจ้าต๋นนี้ก็เกิดความน้อยใจ๋ขึ้นมา น้อยใจ๋ขึ้นมาแล้วก็ ทีนี้ความคิดก็เลยเตลิดเปิดเปิงไปเน่อ ศรัทธาญาติโยม อ่ะ บ่เป๋นหยัง เมื่อบ่ฮับผ้าของเฮา เฮาก็บ่ต้องอยู่หื้อเสียเวลา เมื่อเปิ้นบ่ฮับผ้า เฮาก็จะสึกเหีย เออ นั่น เอ้า อันเนี้ยความคิดเตลิดเปิดเปิงนะ ตุ๊เจ้าต๋นนี้นะ เมื่อตุ๊ลุงบ่ฮับผ้าเฮาบ่เป๋นหยัง กำเดียวเฮาจะไปลาสิกขา เฮาจะสิกละ เมื่อสิกไปเฮาก็จะเป๋นไอ้หนานนะกะเนาะ แน่ อันนี้ความคิดมันเตลิดเปิดเปิงกั๋นไปใหญ่แล้วนะ ทีนี้ เฮาก็สึกออกมาเป๋นหนาน เมื่อเฮาเป๋นหนานแล้ว เฮาจะเอาผ้าราคาแปงเนี่ย ไปขาย ไปขายแล้ว เฮาก็จะซื้อเป็ดมาเลี้ยง ดู ไปละ ไปละ ไปใหญ่ละ เฮาจะซื้อเป็ดมาเลี้ยง เพื่อเอาไข่มัน ขายไข่มัน เมินมา เมินมา ตั๋วใดมันบ่ไข่แล้วก็ขายแม่มัน ดู อันนี้ความคิด โขดนะ โขดเปิ้นบ่ฮับผ้าชุดเดียวบ่ได้นะ โขด จะสิก สิกแล้วจะไปซื้อเป็ด เอามาขายไข่ ศรัทธาญาติโยมว่า เฮาจะขายไข่เป็ด ตั๋วใดมันบ่ไข่ เฮาก็ขายแม่มันเปลี่ยนเนาะ ขายไข่เป็ด ขายตึงแม่เป็ด จ๋นได้เงินได้ทองแล้ว ไอ้หนานก็จะก๊าเพชรก๊าพลอย โดยไปซื้อเพชรซื้อพลอยมา เก็บกักตุนไว้ ราคาดีก็จะขาย ดู เออ โอ้ ความกึ๊ดอย่างใดล้ำเหลือตุ๊เหย เฮาจะก๊าเพชรก๊าพลอย ทีนี้เฮาจะร่ำรวยละ หันลอ ดอกความกึ๊ดไปใหญ่ละ ไปใหญ่ละ เมื่อไอ้แหนนได้ก๊าเพชรก๊าพลอยจ๋นร่ำรวยแล้ว ทีนี้ไอ้แหนนก็จะแต่งเนื้อแต่งตั๋ว ประดับเพชรประดับทอง มีทองคำไว้ มีสร้อยห้อยคอ มีแหวนใส่ก้อย หันลอ ฮ่า ไปละเฮ้ย ทีนี้ก็ ไอ้แหนนก็จะซื้อไฮ่ซื้อนา แป๋งบ้านแป๋งจอง แล้วก็ตี้สำคัญจะซื้อล้อกั๋น งัวกุ้ง ดู อันนี้ความกึ๊ดมันนะ ความกึ๊ดของตุ๊เจ้าต๋นนี้นะ ซื้อล้อกั๋น งัวกุ้ง แล้วก็ไอ้แหนนก็จะแต่งงานกับแม่ญิงตี้ปอใจ๋ ดู ศรัทธาญาติโยมว่า ความกึ๊ดเลิศสะแมนแตนบ่ แล้วก็จะแต่งก๋านแต่งงาน เจิญแขกมาทั่วบ้านทั่วจอง มากิ๋นแขกแต่งงาน แล้วไอ้แหนนกับเมียก็จะอยู่กั๋นอย่างมีความสุข แล้วบ่เมินบ่นานไอ้แหนนก็จะได้ลูก ดู โอ้โห ความกึ๊ดเพอร์เฟกต์เลิศสะแมนแตนแต๊ๆ ตุ๊เจ้านี่นะ เมินมา เมินมา ไอ้แหนนก็จะทำมาหากิ๋นเลี้ยงลูกเลี้ยงเมีย โดยจะมีวันนึ่งนะ ไอ้แหนนก็จะลางาน วันนึ่งก็จะสวะงานอย่างวันนึ่ง เปื้อจะเอาลูกเอาเมียขี่ล้อเอี่ยว กิ๋นลมชมวิว อะโล โอ้ย โอ้ย กึ๊ดไปขนาดนั้นเลยอะ นะ ไอ้แหนน โดยไอ้แหนนจะเป๋นสารถีขับล้อ แน่เนาะ ซื้อล้อกั๋นเนาะ สมัยก่อนนี่มันบ่มีรถเตื้อหรอก ล้อกั๋นใดใหม่ๆ เสียงมันม่วนเนาะ ลง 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 ลงน่ะ เออ เสียงมันม่วนเนาะ ล้อใหม่ๆ เกวียนนี่นะ ล้อเกวียนเนี่ย ไอ้แหนนจะเป๋นโชเฟอร์ขับล้อ ไอ้แหนนจะขับล้อไปโดยมีลูกนอนตักแม่มัน โด ปอมันกึ๊ดไปอะ วันนึ่งไอ้แหนนขับล้อไปอยู่ดีๆ ก็เหลียวผ่อหน้าลูก อ้อย แก้มใสอ่องต่อง ลูกเฮาน่าฮักน่าจัง แก้มใสอ่องต่อง ไอ้แหนนก็มีใจ๋ใค่จูบแก้มลูก โด ปอมันกึ๊ดไปเหรอ ปอมันกึ๊ดไปเหรอ ไอ้แหนนก็จะขอจูบแก้มลูกสักกำอะ ก็เลยบอกหื้อแม่มัน แน่ อันนี้เป๋นตั๋วแสดงนะ มันมีในใจ๋ของตุ๊เจ้าตั๋วเนี้ย พระเอกก็คือตั๋วเนี้ย นางเอกก็คือตั๋วเนี้ย นี่เหรอ อันนี้ใจ๋มันเป๋นสองใจ๋ เริ่มเป๋นตั๋วแสดงขึ้นมาละ ไอ้แหนนก็จะขอบอกหื้อเมีย แม่มัน ข้าขอจูบแก้ม ข้าขอหอมแก้มลูกสักกำมา ทีนี้เมียมัน อันนี้ใจ๋มันสองใจ๋อะ เถียงกั๋น เมียมันก็ว่า เอาไปได้จาใด สูขับล้ออยู่ รอหื้อเถิงตี้หมายก่อนก่ะ ก็ก้อยหอมแก้มลูก เอ๊ะ เนาะ ก็ข้าไปหันแก้มมันใสอ่องต่องไว้ ข้าขอหอมสักกำบ่ได้นะ บ่ได้ บ่ได้ นี่ ใจ๋มันเถียงกั๋นนะ เป๋นพระเอกนางเอกในตั๋วลอ ตุ๊เจ้านี่ บ่ได้ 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 สูขับล้ออยู่ บ่มีสมาธิ กำเดียวก็ เอาล้อไปโจนหยังก็ลำบากแหละ เออ บ่ได้ ขับล้อไปก่อน พอเถิงตี้หมายก้อยหอมแก้มลูก เอ๊ะ เนาะ แม่มันก็เนาะ บ่ฮู้ใจ๋แต๊ ขอจูบแก้มกำเดียวบ่ดาย ขอจูบแก้มลูกกำเดียวบ่ดาย เออ นี่หยังหา สูไปขัดคอหยัง แน่ เอาความโขดขึ้นมาแล้วเหรอ ทีนี้โขดขึ้นมาละ ข้าหอมแก้มลูกตะอี้ สูมีปัญหาอะหยัง เออ มีก่ะ เพราะว่าสูมันบ่เถิงจุดหมายปลายตางลูก ถ้าเถิงจุดหมายปลายตางจะหอมแก้มลูก จะจูบแก้มลูกเนี่ยได้ก็ได้ก่ะ นี่ อันนี้เอาความโขดมาเถียงกั๋นละ บู๊มันฮาในตั๋วละ บ่ได้ เมียมันก็ว่าบ่ได้นั่นน่ะ เอ๊ะ สูนี่อู้ยากนา ข้าขอหอมแก้มลูกกำเดียวบ่ได้ก็บ่ได้ ทีนี้เมียมันเนี่ย อันนี้มันสมมุติตั๋วมันทั้งนั้นน่ะ เมียมันก็ สูใค่อุ้มลูกกะ อ๋อ สูใค่อุ้มก็อุ้มแหละ สูใค่จูบแก้มลูกก็จูบแหละ เมียปรากฏว่าเมียมันเอาลูกขว้างออกนอกล้อ เอาลูกโจ้งออกนอกล้อ อ๋อ โห เนี่ย ฮะ ฮะ จะฮะขอหอมแก้มลูกได้อีก เอาลูกขว้างออกนอกล้อกะ เอา ลูกฮะต๋ายก็บ่ต๋ายนี่ เอา เอาล่ะ ทีนี้ใจ๋มัน ความโขดอะ ศรัทธาญาติโยมเหย ความโขดไปแล้วเหรอ อีวอกนี่ ฮะ ฮะขอหอมแก้มลูกได้อีก เอาลูกขว้างนอกล้อก็เอาลูกฮะต๋ายวะนี่ ขอลูกฮะต๋ายเต๊อะมึงเฮ้ย ลูกฮะต๋ายแต๊นะ ฮะจะถอดไม้กำล้อเนี่ย จะเอายอกหัวมันเข้าเต๋มเปาสักกำล้ออะ ปรากฏว่าช่วงจังหวะตี้ว่าจะเอาไม้กำยอกหัวเนี่ย ก็ปรากฏว่าตุ๊เจ้านี่ ตุ๊เจ้าตั๋วนี้วีหื้อตุ๊ลุงตวยลอ ในขณะตี้กึ๊ดกึ๊ดกึ๊ดไปเนี่ย ก็นั่งวีหื้อตุ๊ลุง พัดวีหื้อตุ๊ลุง วบวบวบ สมัยมันมีพัดลมลอ วีหื้อตุ๊ลุงแล้วก็กึ๊ดเข้า กึ๊ดเข้า กึ๊ดเข้า ก็มาเถิงต๋อนตี้ว่าเมียมาเอาลูกขว้างออกนอกล้อ ขอว่าลูกฮะต๋ายเต๊อะ ฮะจะถอดไม้กำนี่ยอกหัวมัน จังหวะตี้ว่าจะยอกนั้นก็เอากั๋นวีกั๋นพัดเนี่ย ใส่หัวตุ๊ลุงเข้าโบ๊ะ ตุ๊ลุงดาวแตกเยียะเยียะเนาะ โอะ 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 เอาแต๊บ่เฮ้ย เอาแต๊บ่เฮ้ย ก็จริงตุ๊ลุงเปิ้นผ่อ เปิ้นฮู้ตั้งแต่ต้นแล้วว่าหลานเปิ้นกึ๊ดหยังนะ แต่เปิ้นก็เฉยๆ ไว้ เปิ้นก็ฟังผ่อมันไปเรื่อยๆ เนาะ ปรากฏว่าจังหวะตี้จะถอดไม้กำล้อนี่ยอก ก็เอากั๋นวีกั๋นพัดไปโจดหัวตุ๊ลุงโป๊ะ ตุ๊ลุงก็ โห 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 เอาแต๊บ่เฮ้ย เอาแต๊บ่เฮ้ย ตุ๊ลุงนะเปิ้นก็เลยบอกว่า โอ้ หยังใดบ่าเดี่ยวนี่ มาบุบตุ๊ลุงหยัง ตุ๊ลุงบ่ใจ้หยังเฮ้อ ตุ๊ลุงบ่ใจ้แม่ญิงตี้มึงกึ๊ดเน่อ แม่ญิง ตุ๊ลุงบ่ใจ้แม่ญิงคนตี้มึงกึ๊ดอยู่ตลอดนี่เน่อ ปดโธ่ ตุ๊เจ้าตั๋วนี้ก็สะดุ้งแหละ โอ้ ตุ๊ลุงไปฮู้ได้อย่างใดอี้เนาะ โอ้ ตุ๊ลุงฮู้เปียว่าเฮากึ๊ดอะหยัง เฮามีกึ๊ดเถิงแม่ญิง เอาละ ตุ๊เจ้านี่กั๋วความผิดลอ ได้บุบตุ๊ลุงตั๋วเก่า ก็เลยโล่นหนีออกจากวิหารเชตวัน พอโล่นหนี ปรากฏว่าตุ๊เจ้าตังหลายตี้อยู่ในวิหารนั้นก็ โอ้ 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 ตุ๊ตั๋วนี้บุบลุงตั๋วเก่าแล้วโล่น เขาก็ปากั๋นยับ ยับตุ๊เจ้าตั๋วนี้ ยับแล้วก็หามไปเฝ้าพุทธเจ้าในพระวิหาร พระพุทธเจ้าเปิ้นก็เลยถามว่า ดูก่อนภิกษุตังหลาย เธอหามอะหยังมาเป๋นบาลังก์ตังเต็ง หามตุ๊เจ้าตั๋วนี้มาพระเจ้าข้า หามมาเปื้อหยัง ก็ตุ๊เจ้าตั๋วนี้บุกลุงตั๋วเก่า บุกลุงตั๋วเก่าแล้วก็ล่นหนี ข้าพระองค์เลยหามมาหา มาเฝ้าพระองค์พระพุทธเจ้าข้า พระพุทธเจ้าเปิ้นก็ถามว่า ดูก่อนภิกษุ เธอได้บุกลุงของเธอแต๊กา แต๊พระพุทธเจ้าข้า เพราะเหตุหยังเล่า เธอถึงบุกตุ๊ลุงของเธอ ตุ๊เจ้าตั๋วนี้ก็เลยสารภาพว่า ผมบ่ได้ตั้งใจ๋จะบุกตุ๊ลุงผม แต่มันเป๋นความตี้กึ๊ดไปเลยเถิด เพราะผมเกลียดว่าตุ๊ลุงบ่ฮับผ้าผม ผมก็เลยจะเอาผ้าไปขาย เล่าไปเล่ามา เล่าไปเล่ามา เถิงตี้จะขอหอมแก้มลูก แล้วเมียบ่หื้อ ก็ลู่จะหอมแก้มลูก จ๋นเมียเอาลูกขว้างลงล้อ โอ้ ถ้าลูกข้าต๋าย อย่าถอดไม้ก๊ำล้อนี่ยอกหัวมัน อันเนี้ยคือเป๋นกำตี้ว่า เปีย ก๋านพัดเนี่ยไป ก็เลยไปถูกหัวตุ๊ลุง ผมบ่ได้ตั้งใจ๋จะบุก ตี้สุดก็พระพุทธเจ้าเปิ้นก็เลยสั่งสอนเตสน์เตสนาธรรมสอนไป ในตี้สุดก็ตุ๊เจ้าตั๋วนี้ก็ได้สำเร็จอรหันต์อยู่นะ ได้สำเร็จอรหันต์อยู่ นี่ก็คือตี้มาตี้ไปของอมตะธรรมเรื่องหลานตี๋ลุงตี้อาตมาเอามาต๋ามโยมขอเน่อ โยมขอมา ยุ่งแต่ความกึ๊ดของคนเฮานี่ กึ๊ดไป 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 เตลิดเปิดเปิงกั๋นไปกั๋นใหญ่ ใจ๊ญาติโยมฟังแล้วก็ใจ๊วิจารณญาณเน่อ ว่าข้อเท็จจริงอย่างใดเนาะ เอาละ อาตมาภาพก็ไว้เต้าอี้ก่อน เพราะว่าวันพรุ่งนี้อาตมาก็ต้องตื่นเจ๊า แล้วก็จะได้จัดรายการช่วงของคลื่นสีขาวตั้งแต่ตี 3 เถิงตี 4 เกิ่ง แล้ววันพูกวันพระตวยเนาะ วันพูกใผจะไปทำบุญไหนก็ขอบุญกุศล ศรัทธาญาติโยมตี้ไปทำบุญ อาตมาภาพก็อนุโมทนาบุญตวยเน่อ วันพูกนี้เนาะ วันพูกนี้ขอหื้อได้บุญกั๋นนักๆ เน่อ ท้ายตี้สุดนี้ ขอขอบคุณต้านอาจ๋ารย์วิศวัตร วรกิจโจ ตี้เอื้อเฟื้อเวลาหื้อกับเกล้ากับผมนะครับ ขอขอบคุณต้านอาจ๋ารย์ท่านพระครูใบฎีกาสมัคร ญาณสีโล ด้วยความเคารพนะครับผม ครับผม แล้วก็โยมปี้พิสมัยตวยเน่อ เจ้า หนุ่ยตวยเน่อ ครับผม ถ้าจะใดจะใดก็คืนวันพูกปะกั๋นแถมใหม่ ครับ คืนพูกปะกั๋นแถมใหม่ วันนี้ศรัทธาญาติโยมจะไปฟั่งไปไหนเต๊อะเน่อ ฟังรายก๋านของเฮา รายก๋านของธรรมะคลายเครียดยังมีแหมยาวไก๋นะ ฟังกั๋นต่อไป คือสำหรับอาตมาภาพก็ขอราตรีสวัสดิ์ก่อนเน่อ เจริญพร สาธุ สาธุ สาธุครับ กราบขอบพระคุณสามเณรอารักษ์ ปัญโญนันท์ นะเจ้า จากวัดสันเหมือง ตำบลเวียงหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน นะเจ้า ตี้มาจ้วยจัดรายก๋านธรรมะคลายเครียดนะเจ้า ช่วงต่อไปเป๋นก๋านทำอาหารนะเจ้า ตามสมัครไปฮับปี้พรเนาะ เจ้าว่าฮับในปี้พรเนาะ บางคน ทำกับข้าวเหรอ ฟังไปตวย หลับไปตวยนะ เจ้า กราบไหว้สาเจ้า เจ้า ปี้พร เจ้า คืนหนาว วันนี้ฮ้อนมากตะ นี่แก่ยังครับ จ้ะ พี่พรได้ยินก่อ อ๋อ วันนี้จะทำข้าวยำปลาทูเจ้า ปลาทูนึ่งก็ได้เจ้า หรือว่าปลาทูสดก็ได้เจ้า เอามายำเจ้า ถ้าเป๋นปลาทูสดนี่เฮาก็เอาแจ้น้ำเกลือหน้อยนึ่งหื้อมันมีรสชาติ แล้วก็เอานึ่งเหียก่อนนะเจ้า เอานึ่ง ครับ นึ่งแล้วก็ ถ้าวันนี้ก็เฮาก็เอามาปิ้งแหมเจ้า ปิ้งไฟหื้อมันหอมแหมกำนะเจ้า ปิ้งไฟ พอปิ้งไฟมันสุกแล้วเนาะ เฮาก็เอามาแกะนะ เอาแต่เนื้อมันเจ้า แกะเอาแต่เนื้อมัน หื้อมันเหลือเฉพาะเนื้อก้างนี่เอาออกเหียเจ้า แล้วหัวนี่ใผจะเอาใหญ่ก็ได้ แต่มันกรอบ จะไว้กิ๋นก็ได้ หื้อแมวน้อยก็ได้เจ้า แมวไว้หนุ่ย แมวลุงหนุ่ยมีอะ เดี๋ยวเอาไว้ ครับ หื้อแมวลุงหนุ่ยเนาะ ครับ เจ้า จ้ะ วิธีทำนะเจ้า เฮาทำน้ำยำนะเจ้า น้ำยำใจ๊น้ำป๋า 1 ช้อนโต๊ะเจ้า พริกขี้ น้ำป๋า 1 ช้อนโต๊ะ น้ำมะนาว 1 ช้อนโต๊ะ เอาพอๆ กั๋นนะเจ้า แล้วก็ใส่ชูรสนิดหน่อยเจ้า แล้วก็ใจ๊พริกขี้หนูสดนะเจ้า หั่นฝอยหื้อละเอียด หั่นฝอยเลยนะเจ้า ประมาณสักห้าเม็ดก็ได้เจ้า ถ้าใผชอบเผ็ดหน่อยก็เจ็ดเม็ดปู้นนะเจ้า แล้วผสมกั๋นหื้อเลยนะเจ้า เอาพริกขี้หนูผสมน้ำยำ แล้วเฮามีตะไคร้หนึ่งหัวก็ได้ หัวใหญ่ๆ ก็ได้เจ้า เจ้า หั่นฝอยเลยนะเจ้า เอาฝอยๆ เลย วางนะเจ้า นี่มันเป๋นแว่นนั่นนะเนาะ เอาวางๆ เลย เอาละหั้นก่อนนะเจ้า ถ้าได้น้ำยำ แล้วก็หอม ใจ๊หอมแดงนะเจ้า ใจ๊หอมแดง แกะล้างหื้อสะอาดนะเจ้า และหั่นขวางเลยนะเจ้า หั่นละเอียดนะเจ้า เออ หั่นฝอยเลยเจ้า แล้วจะมีใบสะระแหน่ เฮาเด็ดไว้ก่อนเนาะเจ้า เด็ดล้างแล้วใส่ถ้วยไว้ก่อนเนาะ แล้วมาผสมเลยนะเจ้า เฮาใส่น้ำยำคือมีน้ำป๋า 1 ช้อนโต๊ะ น้ำมะนาว 1 ช้อนโต๊ะ ชูรสนิดหน่อย แล้วเฮาก็เอาพริกขี้หนูใส่ลงไปนะเจ้า ตี้เฮาหั่นนั่นนะ จะใส่ลงไปคนๆๆ หื้อเข้ากั๋นนะเจ้า แล้วปลาทูลงเลยนะเจ้า ปลาทูตี้เฮาแกะเอาแต่เนื้อเนาะ เอาลงคลุกเคล้ากับน้ำยำหั้นเนาะเจ้า หื้อมันเข้ากั๋นเลยเจ้า แล้วก็ใส่หอมแดง คลุกเคล้าลงไปคนๆ ใส่ตะไคร้หั่นฝอยเจ้า ลงไปนะเจ้า คนหื้อเข้ากั๋น จ้ะ แล้วก็ตักใส่จานนะเจ้า ตักใส่จานโรยด้วยผักใบสะระแหน่นะเจ้า แล้วกิ๋นกับข้าวนึ่งก็ได้เจ้า หน้าฮ้อนๆ นี่ กิ๋นกับข้าวนึ่งลำ หรือว่าข้าวสวย ถ้ากิ๋นข้าวนึ่งก็กิ๋นกับข้าวสวยเจ้า ข้าวสวย กิ๋นหลายๆ คนนะเจ้า ข้าวนึ่งอย่างเดียวจีบเอา ค่ะ เนาะ มันได้พริกแต่หรอ จ้ะ ก็ข้าวนึ่ง ข้าวนึ่งยัง เอายัง เอามามอกแก้มะนาวนะเนาะ เลยเนาะ อันนั้นมันใหญ่ล้ำไป ลุงหนุ่ย ฮะ มนๆ ใหญ่ มอกนาวมันใหญ่ล้ำไป โอ้ เอามอกกั๋นหน่อยๆ ก่ะ เนาะ จะได้กิ๋นหลายเตื้อ อ๋อ มอกแก้มปู้นี่บ่ได้เนาะ จ้ะ หนุ่ยมาหื้อกิ๋นตัวยะไม่เสี้ยง แก้มปู้นี่มันกิ๋นบ่ฮู้รสชาติลุงหนุ่ย เฮาก้อยๆ กิ๋นไปเจ้า เนาะ เอาอันน้อยๆ เนาะ อี่พร เจ้า เจ้า ก้อยกิ๋นไปอะ ได้ตะไคร้พ่อง ได้ปลาทูพ่อง ได้พริกพ่อง อย่างเนาะ เนาะ เจ้า เออ ถ้า ของมันฮอดกรอบๆ จะได้เน่อเนาะ เจ้า กรอบๆ นี่นะ หัวนะ หัวลำเนาะเปิ้นน่ะเนาะ บางคนก็ชอบแก่นต๋าเนาะ มักแก่นต๋าก่อนเนาะ อ้าว บางคนชอบหัวเนี่ย แน่นอนนะ กรอบๆ น้องนี่มักต๋ามัน มันดีว่ะ ก็ ถ้าแก้มปูดนี่น้ำผู้จิก โอ้โห ได้รสชาตินะลุงเอ้ย ฮะ มันเคี้ยวก็จะได้ก็บ่ฮู้เนาะ มาปูมาบ่ ขอโทษ มันกั๋ว บ่ รอบตี้สองนี่จ่อแล้วเหรอเนาะ จ้า กั๋วบ่ตานเปิ้น ก็บ้านเปิ้นเหรออ่ะ ข้อเปิงอกเปิงใจ๋ จับอกจับใจ๋อ่ะเนาะ โอ้ ปลาทูยำก็ ปลาทูหน้าฮ้อนนี่กิ๋นลำนะลุงเอ้ย จ้ะ ฮ้อนๆ เอ้ยนะ เออ ปดถวายแว่นเนาะ ปดถวายแว่น เยื่อเอา เยื่อเอาเนาะด่ะ จ้ะ ถ้าไปแอ่วบ้านเปิ้น ไปเป๋นป้าเสี่ยว เอ๊ะ บ่ได้ เนาะ ลูกก็หลายคน เฮาก็ไปปดถวายแว่นนี่นะ โอ้ เฮาก็เกรงใจ๋เปิ้นเนาะ ครับ ใส่ได้สามกำ โอ้ เหมาะลำละมีมกว่าเนี่ย โอ้ นี่ค่ะ นี่ค่ะ เนี่ย นี่ค่ะ จ้า ลูกป้าเสี่ยวต้องพ่อ เออ หัน ปี้ละหันเนี่ย โอ้ เนี่ย ป้าเสี่ยวนี่อยากกิ๋นลำเลยอะ ผักกระถินมีกว่าตรงนี้อะเนาะ จ้า โอ้ ครับ ผักกระถินลำนะเนาะ จ้า กิ๋นไปอู้ไปจุเปิ้นเต็งน้อย อู้เปิ้นไปตวยเนาะ ก็ จ้า หาตี้กิ๋นเนาะ โอ้ มันเห็นมาจ้างยากเนาะ โอ้ กำนี้กำนึ่ง โอ้ พอโอ้มือมีห้ามป้านเขาอะ ป้าเสี่ยวเดี๋ยวพอแน่ โม่ๆ บ่ได้ก็หาย พอเสียเดี๋ยวหลับนะ เอา เฮาแต่เฮาอะ ก็พอโคตรเข้าอะ โอ่งโล่งอะ เนี่ยมันได้บีบเลยนะ โอ่งโล่งของมือนะ มือซ้ำใหญ่นะ เนี่ย กำข้าวเฮาหมอกกล้วยไข่ยังแฟนกั๋นเนาะ เนาะ เออ โอ้ หมอกกล้วยไข่เฮา ปิด แต่มือน้อยแฟนกั๋น อันนี้มือยังด้วงกว่าง เอามาหัว ก็มัน ถ้ามาโคตรเข้านี่บ่ได้บีบเลยนะ เต๋มอ่องเขาล่องนะ เอาเขาล่องไว้ก่อน จางหั้นจางนี่มันเรื่องว่าละ โคตรใส่ โคตรใส่ จะอั้นนะ มีวิธีแก้อยู่ เอาพริกใส่นักๆ หน่อย เอาใส่น้ำป๋านักๆ หน่อย แบ่งไว้หื้อถ้วย เนาะ เอา มันถึงมาถาม อันนั้นจางนี่เผ็ดนี่เค็ม มันถึงว่านะ เพราะ คนนึ่งฮ้อนๆ อุ่นๆ เลยละเนาะ โอ้ ผักกระถินเก็บมากับปลาทูยำนี่ลำเน่อเนาะ แน่ว่ะ อ้อ ลำแน่ โอ้ ลำใหญ่ๆ อะ บ่เกยกิ๋นเฮ้ย ผักกระถินกับปลาทูอะ ถ้าน้ำพริก อีว่าไปอย่างอะ ยำปลาทู เออ นอนดูแล้วอะ นอนดับปิ้ง เออ รู้จัก รู้จัก หา ปี้พรหลุดเจ้า จ้ะ เออ สะดุ้งบ่ถูกอะ สะดุ้งบ่ถูกแต๊กะ สงสัย โอ้ ก็มาโคตรเข้าเขาก็หนาวแล้ว ช่วงนี้ปลากระป๋องกั๋นนักเลยลุงหนุ่ย เปิ้นมาต๋ามหัว โอ้ เขาท่ากะ เนาะ จ้ะ จ้ะ โอ้ ยำปลากระป๋อง อย่างน้องว่าน่ะกะ เออ นั่นก็ ยำ เขาท่าเนาะ ยำปลากระป๋องเสร็จเรียบร้อย ครับ แล้วก็ หอมแดงเนาะ จ้ะ หอมบั่ว หอมบั่วหอมแดงก็หอมเดียวกั๋นน่ะ อ๋อ มันมีข้างบ้านหั้นน่ะลุงหนุ่ย ครับ เอาผัดกะหล่ำปี๋นี่นะ ครับ กะหล่ำปี๋ลูกหัวใจ๋เนาะ ครับ จ้ะ ผัดไปแล้ว เอาปลากระป๋องลงโซ่ใส่ตี้ยำ โอ้ โอ้ ตางใต้เขาว่า โอ้ เอาหยังมาแลกกับปะยอมมันน่าจะกิ๋นอันนั้นว่ะ โอ้ แต่ว่ากะ โอ้ เอาไก่ย่างห้าดาวมาแลกก็บ่เอาอ่ะ โอ้ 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 มันแต่ว่า เออ นี่มันมีลูก มันมีอะไรอ่ะ อ๋อ สดๆ อ่ะ อ๋อ จ้ะ โอ้ พอยำแล้วก็ลองเอาใส่มาม่าห่อกั๋นแล้ว โอ้ ปะโถ โถ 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 อ๋อ สบู่อะหยัง สบู่สะเบอก็มาเอาอะเนาะ จ้ะ ก็มีอะ เออ ข้าวต้ม ข้าวต้มมาม่าแล้วล่ะ เอามาใส่เนี่ย ใส่ลำอย่างน้องใหม่ว่าแต๊เนาะ ครับ มันน้ำมันโจ๋นแต๊ๆ โอ้ โธ่ ยอมฮับแต๊ ชาบูอะหม่าล่าครับ เกรงใจ๋ แต่ว่าปิ้งกั๋นขึ้นเราก็ได้ ก็ได้หมดตัวแล้วเนาะ ฟังอยู่ เนาะ เปิ้นก็ฟังวิทยุอยู่ลุ่มปู๊น ครับ เปิ้นว่า ได้ยินมึงอู้ กูก็ขลุกไปต้มเหงา เอามาปิ้งมาโล่งมาล่า ชาบูชาเบอเนาะ สู้เบาอะเนาะ มัน เปิ้นหลับข้าวเจ๊าเอียกอะ แล้วเฮา อันนี้แน่นอนเนี่ย น้ำมันอย่างเนาะ กว่าจะมากิ๋นข้าวมันก็เดิกเลยอะ ปลาป๋องแน่นอนแล้วพ่อ เออ อย่าได้ จะฮ้องแม่เกรงใจ๋ ปลากระป๋อง มันตึงได้ปรุงอย่างเงี้ยอะ เรียบร้อยแล้วเหรอ จ้ะ มาม่ามีเหรอ มาม่าน่ะกะ กระติกน้ำฮ้อนก็มีเนาะ แน่นอน เออ ต้มกำเดียวก็สุกละ อ๋อ มาเจอปากระเบิดสมัยเนาะ อ้าปากรอน่ะกะ ก็พริกมาม่าหอมเต้าใส่อะ เอา เออ เอาเฉพาะหอมเจียวใส่ แล้วนอกนั้นเฮาก็เทปลากระป๋องใส่ไปเลย ครับ อร่อย โอ้ ใหญ่ๆ ยำก็แล้วหั่นแล้ว เอา โอ้ ปลาทู คนตี้ลองแล้วเกิดได้ ถ้าปี้พรลองแล้วปี้พรจะยำ ค่ะ ลองพอ จะบอกว่า ฮ้อนๆ เนาะ จ้ะ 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 เริ่มไล่เหี่ยอะ มาม่าแล้ว ต้องเหี่ยแป๊กเหี่ยแป๊กนะ แล้วพอดีแม่เปิ้นก็ใส่พริกพอดีพอดีเนาะ ครับ เอาก็บ่ต้องใส่พริกมาม่าสักอย่าง กะหล่ำดีอะ โอ้ กิ๋นน้ำปอบ่ค้างอะ เออ โอ้ เมี่ยง 360 องศาบ่เนาะ เมี่ยงเซี่ยงเวยเนาะ ตามสไตล์นี่เจ้งอะเนาะ อ่ะ พี่ใช่น่ะ เขาเรื่องอ่ะ โอ้ อ่ะ พริกแต้น้อยอ่ะ แต่เรื่อง พริกแต้มันออกคนเดียว ลุยไปไหนแล้ว อ่ะ นั่นลุย ครับ ตอนนี้อยู่กรุงเทพฯ ไหม อ่ะ กรุงเทพเคยไปไหม กรุงเทพ เออ ไม่ กรุงเทพ กรุงเทพ แล้วก็ทางสมุทรสงครามก็มี ทางแม่น้ำก็มี สี่เหลี่ยมเทียมเมฆ ใครทายถูกเป็นลูกพระเอก ไม่ค่อยชัดอะ อาจารย์หลวงตา สี่เหลี่ยมเทียมเมฆ ใครทายถูกเป็นลูกพระเอก ส่วนมากจะเป็นภาคกลางนะ ภาคเหนือจะไม่ค่อยมีอะ อยู่แม่น้ำ อ๋อ มีตะเข้ตัวนึงด้วย คนที่ฟังอาจจะรู้ก็ได้ ฮะ ไปกรุงเทพต้องมีมั่งแหละ เคยขึ้นเคยลงประจำ เคยไปไหม กรุงเทพอะครับ ไปครับ เคยไป เออ นั่นแหละ กรุงเทพก็มี มันอยู่ทางแม่น้ำอะ เออ ปลาทูเหรอ ฮะ ปลาทูหรือว่าอะไรครับ ไม่ใช่ปลาทูสิ มันอยู่ข้างตลิ่งอะ ผักตบชวา อ๋อ ผักตบชวา สี่เหลี่ยมเทียมเมฆ ใครทายถูกเป็นลูกพระเอก มีตะเข้อยู่ตัวนึงด้วย ต่อตะเข้ทอดออกมา มันถึงจะนั่นได้ แล้วก็มีเสาสองต้น ดอกบัว ฮะ ดอกบัว ไม่ใช่ ภาคใต้ภาคกลางอะ สมุทรสงครามก็มีเยอะ ส่วนมากจะเป็นแม่น้ำนั่นแหละ ยอมก่อ กำนันหนุ่ย เน่าละ อ่ะ ยอมนะ เขาเรียกเท้งไง มันเป็นสี่เหลี่ยมอะ เป็นปูนอะ แล้วก็มีตะเข้ตัวนึงจับไว้ แล้วก็มีเสาหัวท้าย พอน้ำเชี่ยวมันก็ ไอ้เสานี่มันป้องกันได้ เขาเรียกเท้ง ภาคกลางเนอะ เข้าใจ ท่าน้ ำ มันก็เป็นท่าน้ำนะ แต่ว่ามันมีเท้งไง เท้งมันออกไป ไปยื่นออกไป แล้วเรือก็มาจอด สมัยก่อนมันใช้เรือไง เรือไออะ เรือเครื่อง ฮ้องว่าโป๊ะก่อ ฮะ โป๊ะน้ำอะ โป๊ะท่าน้ำอะ ไม่ใช่สิ มันเป็นเท้งอะ เท้ง คนขึ้นคนลงอะ ลงเรือ แท่นรอเรือ ไม่ใช่รอเรือ เป็นเท้งเลย เขาเรียกเท้งนั่นแหละ ที่ต้องตอบว่าสี่เหลี่ยม มันเป็นสี่เหลี่ยมไง มันเป็น ซุ้มรอเรือ ฮะ ซุ้มรอเรือ บันไดที่ลงไปอะ สมัครบันไดที่มันลงไป ลงไปแล้วมันถึงน้ำ มันอยู่ในน้ำอยู่แล้ว มันแช่น้ำอยู่ เท้งเนี่ย บันไดรอเรือ ไอ้ตัวนึงตะเข้มันต้องจับเท้งไว้ เพราะว่าสี่เหลี่ยมเทียมเมฆ มันก็เทียมกับเมฆอยู่ ใครทายถูกเป็นลูกพระเอก นี่มันโบราณนะ ตั้งแต่เด็กๆ แล้ว กระได กระไดรอเรือ มันใช้เรือสมัยก่อนเนี่ย โป๊ะอะ เรือไทยอะ เรือวางกลางลำอะ ราวบันไดรอเรือ อาจารย์สมัครเคยไปเปล่าเนี่ย กำนันหนุ่ยอาจจะเคยไปเนาะ มันเป็นภาคกลางเนี่ย อยู่ทางแม่น้ำอะ ควงรอเรือ อะไรนะ ควงเป็นที่รอเรือ มันไม่ใช่หรอก มันเป็นที่ขึ้นลงของคนเขาไปส่งคนโดยสารน่ะ สมัยก่อนมันใช้เรือไง เรือเครื่องอะ อ่ะ เฉลยแล้ว หลวงพ่อ ขึ้นเท้ง ลงเท้ง ก็เรียกว่าเท้งเนี่ย สี่เหลี่ยมเทียมเมฆ ใครทายถูกเป็นลูกพระเอก ไม่เคยเห็น มันก็ไม่เคยเห็นนะเนาะ เห็น กำนันหนุ่ยอาจจะ เห็นตลอด แต่ว่าตอบบ่ตรงเนื้อ เฉลยเลยหลวงพ่อ ก็นี่ก็เท้งไง เฉลยมาก็เป็นเท้งอ่ะ กำภาคกลางว่าเท้ง เท้ง เท้ง เท้งก็ที่รับ ที่คนขึ้นคนลงอ่ะ คนมันใช้เครื่องอ่ะ สมัยก่อนนี่มันใช้เรือ เรือไอ เรือเครื่องอ่ะ วางกลางลำ ส่วนมากนะ เครื่อง 800 ก็ได้ ไอ้เรื่องยาวก็ใช้ขึ้นได้เหมือนกัน แต่ไม่ได้ขึ้นข้างบนเนอะ คนขึ้นอย่างเดียว ขึ้นลงที่เรือ ขึ้นเรือลงเรือ ก็คือเท้งนั่นแหละ ถ้าใครมาถามว่าสี่เหลี่ยมเทมเมฆใครทายถูกเป๋นลูกพระเอก เราก็บอกว่าเท้ง จบ มีเสาสองต้น เสาปากหน้าปากข้างสองข้างอะ เวลาน้ำเชี่ยวมันก็ดึงตะเข้ไป ดึงเท้งไปดิ มันต้องมีเสาสองต้น เสาใหญ่ ส่วนจะเป็นต้นมะพร้าวทั้งต้นอะ ปักลงไป พอแล้วเนาะ อันนี้ไม่ค่อยมีแล้ว เกินไป ไม่เข้าใจด้วย อาจารย์ก็รับไปแล้วเหรอ ครับผม อ๋อ หมดเวลาแล้วเนอะ เสียดายหนานเจ็ดสีเนาะ เก่งมากนะเนี่ย องค์เนี้ย นักปราชญ์เลยอะ ไปช่วยได้เยอะนะ ช่วยเวลาไปสักครึ่งเวลา ค่อนเวลานั่นน่ะ ไหว้สาเจ้าโยมพิสมัย เจริญพรดิ ดีเจต้องตลกหน่อยหนึ่ง ครับผม ไม่เข้าใจ อ๋อ หลวงพ่อเป๋นคนภาคกลางเนาะ อะไรนะ เป๋นคนภาคกลางก็จะถามภาคกลางนะ พี่พรเข้าใจก็ จริงๆ พี่พรมาเลยเข้าใจก็ รู้เรื่องสักอย่าง อันนี้น้องเข้าใจเลยนะ เยอะ เฮาก็บ่ใจ้คนตี้นั้น เฮาถึงเข้าใจ เฮาก็บ่ฮู้ ฟังบ่ออก จะฟังแล้วก็บ่กึ๊ดจะออกเลย เฮา โอ้ ยังบ่ฮู้อะ จะจินตนาการไปก็บ่ฮู้เรื่องเหมือนกั๋น เฮาบ่เคย สรุปแล้วไม่มีใครรู้เรื่องสักคน ไม่หัน การสมัคร หลวงตานี่ว่าเอาอีเบา เคยหันเนาะ ค่ะ เลยเชื่ออาจารย์สมัครเล่า อ๋อ วันนี้ก็บิ๊กคินนิ่งเที่ยววัดเที่ยววากั๋นเนาะ ทั้งมหาวิทยาลัยเชียงใหม่ ทั้งโรงเรียน ทั้งเทศบาล ทั้งศรัทธาหมู่บ้าน ถามว่า ฟังหน่อย บิ๊กคินนิ่งคืออะไร ก็ทำความสะอาดวัดเนี่ย เนี่ย แปลเป็นภาษาไทย บิ๊กคือใหญ่ คินนิ่งคือทำความสะอาด ใช่ไหม หรือว่าแปลเป็นอย่างอื่น อันนี้น้าไหมแปลตรงตัว ไม่ได้จบปริญญาโทนะ แต่เราแปลอย่างเงี้ย หมายความว่า การทำความสะอาดบ้าน อาคาร ทำครั้งใหญ่ ประจำเดือน ประจำปี อ๋อ ทำความสะอาดทุกห้องทุกพื้นที่ ถ้าน้าไหมก็ถูกไปครึ่งหนึ่ง ใช่ไหม เจ้า เฮาบ่ได้จบปริญญาโท เฮาจบมาแค่ ป.7 อะ เฮาจะแปลจะเยียะเนี่ยเนาะ แปลได้ก็เยียะ เฮาได้ยินจากสมัครว่าตั้งหลายวันแล้วนะ แต่ถามบ่ได้ก็บ่ได้ถาม เลยมาถามในรายการเนี่ยเนาะ จะได้ฟังหลายคนนี้เนาะ เจ้า ก็อบอุ่นดีเนาะ อบอุ่นดีกั๋นเนาะ เที่ยววัดเนาะ ครับ ได้หันหน้าหันต๋ากั๋น ได้ช่วยกั๋นร่วมพิธีเปิด ร่วมล้างพื้น ล้างบันได ทำสวนดอกไม้หลวงพ่อโต ทำใส่โถ ห้องน้ำ ทำที่ใส่อาหาร เศษอาหาร ล้างบันไดครูบา กวาดลานวัด กอบลานวัด ล้างห้องน้ำ แล้วมันมีทั้งฝนทั้งลมนะ อาจารย์สมัคร เก็บกระเบื้อง มันไม่มา ทำท่อน้ำ รดต้นไม้ ฮะ ลมไม่มา ลมอะ มันไม่มาอีกเหรอ ฝนลมไม่มาวันนี้นะ เหรอ เจ้า ดีจัง เจ้า ก็อบอุ่นดีเนาะ ทั้งอบอุ่นด้วย ทานข้าวด้วยกัน ทานน้ำด้วยกัน ทำเทวัตเทวาด้วยกันเนาะ มันก็แล้วไวเนาะ แต่พรุ่งนี้นี่มีแข่งกีฬาเนาะ ก็มาร่วมได้เนาะ ไม่รู้อาจารย์พี่หนานเลียวเนาะ นำมีแข่งหลายอย่างอยู่มั้ง อ๋อ ไอ้หน่วยไปแข่งใส่ดี เจ้า มีรางวัลให้ตวยป่ะ ไอ้หน่วย ครับ เอาทีมงานธรรมะคลายเครียด เอาส่งไอ้หน่วยไปใส่ดีจ้ะ ครับ ส่งยกน้ำหนักจ้ะ แข่งกี่ข้าวเอาก่ะ แข่งยกน้ำหนักเบา แข่งกิ๋นข้าว เตี้ยวไปถ่ายว่า กะ โอ้ ไปอู้ดังกะ ก็ใกล้สู้ซาบเอากะ กะติ๊ก อีหวาน กะติ๊ก น้องในห้องนี่นะ ให้เตี้ยวหมดเลยเต๊อะ มันใส่ข้าวมันได้หม้อสัก 10 ถ้าใส่ถุงได้ 10 บาท ถ้าบ่ใส่ถุง ก้าข้าวในถุง ก้าข้าวในถุง สามถุง หมดเลย เนี่ย จื้นให้อบได้ โยกไหมาเหมือนกั๋น ข้าวสุกนี่เลย โอ้ แต่ว่าคืนนี้ตัวใจ๋อะ โอ้ นึ่งก็มี ข้าวเจ้าก็มีอะ เลือกกิ๋นได้เลย เนาะ ดูต่างเนาะ ห่อให้หน่วยปิ๊กเนาะ เจ้าก็มี ข้าวนึ่ง นึ่งก็มี ข้าวเจ้าก็มีอะ เจ้า หน่วยปิ๊กอย่างละสองหรอ ข้าวนึ่งสอง ข้าวเจ้าสอง หมอไปนักๆ บ่เข้าไปอยู่อะ เป๋นอย่างนั้นวะ เสี่ยงวะ ไปก่อนเนี่ย ถึงแมลงมาหมดเลย จิ้มบ่ได้หรอก พูดจิ้มบ่ได้ บ่ได้แต๊หรอก ขนาดจิ้มนะ จิ้มแต๊บ่หื้อนะ เฮ้ย เลี้ยงกุ้งอะ เอ้ย เปิ้นแป๋งมันก็กิ๋นเนาะ ต้องกิ๋นเสี่ยงกะ กิ๋นบ่เสี่ยงก็ปี้ว่ากั๋นเนาะ เปิ้นอุตส่าห์เยียะกิ๋น เอาจ๋นเสี่ยงเลย โอ้ กรกมลเดือดร้อน ไข่ตุ๋น แม่คนก๊อก คนก๊อก ไอ้หน่วยได้ก๊อกใหญ่เลย เปิ้นสี่เหลี่ยม ก๊อกใหญ่เปิ้น เปิ้นแป๋งหื้อกิ๋นก็กิ๋นเสี่ยงอะเนาะ นี่จะท้าให้จิ้มก็บ่ได้จิ้มอะ คนนั้นหรอ คนก๊อก ก๊อกหมดแล้วหรอ เอาพิเศษได้ก๊อกใหญ่ เปิ้นได้ก๊อกน้อย ม้วนวุ้มนะกะ อย่าก๊อกมากนะ แจกต๋อนของมันมาหรอ อย่า เอาไปกิ๋นนั่น เอาไปกิ๋นบ้านปู๊น กิ๋นหื้อรับรองหมดนี่ อ่ะ หนุ่ยใส่อากาศบ่ท้อง ฮ้อนๆ อุ่นๆ น่ะ อ๋อ เปิ้นหื้อกิ๋นก็กิ๋นเนาะ นี่ไปเสียน้ำอกน้ำใจ๋เปิ้นอะ เอากิ๋นกำสองกำ สวาหาหนู เอ้า บ่ใจ้ว่าอัน มันก็แบ่งกั๋นนะ ไว้หั้นใจ้กะ มะเขือ มะเขือสองถุงก็พอ เอ้ย อันนั้นคือห่อพริก เหมาะ ตอนแรกพิมพ์ว่าละ โอ้ ข้าวหัวตี้ว่ากิ๋นซาลาเปาเนาะ โอ้ นี่ยกถาดเนี่ย ยังฟังใจ๋อยู่ไง ไอ้ ฟังใจ๋ก็เหมือนเดียวอะ ตาม แปลกอะ กิ๋นซาลาเปา เปิ้นแป๋งใหม่อะ แป๋งใหม่ เอาฮ้อนๆ เป๋นถาดพุ้นโล ปะท้อ ไอ้ล่วงๆ น่ะ หาเป๋นจิมลู่ จิมเกินน่ะ เนาะ ใช่อะเนาะ ให้ออกลุ่นๆ เนอะ คนละเพิก เนาะ คนละเพิกก็หูละ ว่าเป๋นผีบ้า มันบ่ตันผ่อได้หรอ มันมีคันเสี้ยวจ้ะ ใช่ มันก็แต่งตั๋วตันดีเหมือนกั๋น ช่วงล่างมาได้หรอ ช่วงล่างมานะ กระโบนน่ะ เสี้ยดีเลยอะ มันกำ มันนั่นมาตวยหรอ แกลลอนน่ะ ลานโคนตี้มัน แกลลอนมาตวยนะ แล้วมันก็เอาแกลลอนวางข้างๆ ฮะ พอเปิ้นเจิญจวนกิ๋นนั้นซาลาเปา มันก็เลยวางแกลลอนไว้ก่อน ว่ามันต้อง มันจิ้มเปิ้นเกินน่ะ อ๋อ จิ้มเกิน แต่คนอันขายเฮาก่อน นึกว่า มันเมา มันเมาขายน้ำปู๊นจ้ะ เมาขายครัวน้ำปู๊น มันเมาผ่อซาลาเปา อันเดียวเนี่ย อันตลาดเนี่ยเบอร์ ทีมเปิ้นถามว่า เป็นไงคะ ใช้ได้ไหม ว่าอย่างเงี้ย ต่อไป ยังแก่งก็สองแก่นนี้เถอะ สองแก่นก็หูละ เนาะ มีเล่นจ๋นกว่าจะหมดถาดอะ แก่นเดียวก็ยังจับอกจับใจ๋แล้วเหรอเนาะ อ๋อ อันนี้ยืน อันนี้ใส่โดนท่อมับมิบ มับมิบ ขนาดเนี่ยเบอร์ เดี๋ยวพ่อตามเสียไปตามทุนเด้อชุน้ำยกโทษนะจ๊ะเนาะ โอ้ เชิญค่ะ ครับ ปอร้อนๆ ค่ะ ชิมนะคะ อร่อยไม่อร่อยค่ะ อย่า ไม่ซื้อไม่เป็นไรค่ะ อย่า คนละ คนละขอเนาะ ชิมก่อนได้ค่ะ ไม่ซื้อไม่เป็นไรค่ะ อย่า ก็ โอ้ เอาหนูฮ้อนๆ หอม พอเกิบลูก มาหันเกิบมันใหม่ๆ มันให้หื้อจิ้มแก่นเดียวอะ ก็เอาเยื่อนี่อะเนาะ ถ้าจุด ก็ถ้าหูแล้วว่าเป๋นผีบ้า อันนี้เปิ้นบ่พอช่วงล่างอะ ข้างหนึ่งใส่ผ้าใบ ข้างหนึ่งใส่เกียร์แต๊ ความสูง ความสูงเนาะ ไอ้นี่ บ่ต้องหันเกิบนี่ เฮาต้องยกถาดโลดแล้ว อันนี้ มันยกหมดหรือ มันถือช่วงอะไรเอ่ย และยังครับ ว่ามา อะไรเอ่ย ต๋อนน้อยต๋อนแรกมีสี่ ต๋อนก๋างมีสอง ต๋อนป๋ายมีสาม ต๋อนแรกมีสี่ ต๋อนก๋างมีสอง ต๋อนป๋ายมีสาม คืออะไร เรือนสามน้ำสี่ ต๋อนแรกมีสี่ ต๋อนก๋างมีสอง ต๋อนป๋ายมีสาม พุทธังสรณังคัจฉามิ ใจ้เย้ย เป๋นคน คนเฮาเนี่ย เป๋นคนเฮา กำอะ กำคมอีกอะ เป๋นคนเฮาเนี่ยกะ อ๋อ ก็มีธาตุทั้งสี่ ดินน้ำลมไฟ ครับ หัว ใจ๋ เดี๋ยวน้องจะไปหนึ่งกำ ต๋อนแรกมีสี่จ๋า ต๋อนแรกมีสี่ ต๋อนก๋างมีสอง ต๋อนป๋ายมีสาม อันนี้น้อยอธิบายแล้วเนอะ ต๋อนมีสี่คือละอ่อนมันก๋าน ถูกต้องนะครับ ละอ่อน และต๋อนก๋างเหรอ ต๋อนก๋างมีสองอะ ได้แล้วสองขา ถูกต้อง ถ้าใหญ่ขึ้นมาเนาะ จะเตียวสองขา ต๋อนป๋ายเหรอ มันมีสาม คือไม้เต๊าแหมอันนึ่ง ถูกต้อง ถูกหมดแล้วครับ โอ้ วันนั้นหนุ่ยตอบจ้ะ มาเอาเครื่องเดิมมาเต๊านะ อันแรกมีสี่ขา ก๋านสี่ขา ละอ่อน เอา เป๋นบ่าวเป๋นสาว มา เตียวสองขา มือละอ่อนก็เป๋นขาเนาะ ครับ มือละอ่อนมันก๋านสี่ขาเจ้า โอ้ มันก๋านเนาะ มันก๋านโค้งเนาะ ก๋านตุ๊กโก้ง ตุ๊กโก้งแล้วก็ อันนั้น ถ้าเป๋นบ่าวเป๋นสาว มีสอง สองขาเนาะ นี่ นี่หลานน้าดาวนะ ต่อไปก็มีสาม สองไม้เต๊าอัน เนาะ เต๊าจ้วยแหมอันเนาะ เนาะ ครับ แล้วคนมากี่ลูกอะ เอาสี่ขาเนาะ ครับ และมาก๋านสี่ขา โอ้ ว่า บ่าวเป๋นสาวมีสอง อ๋อ ต๋อนป๋ายมีสาม ครับ โอ้ เล่นเก่งว่ะ สองขาแล้วก็ไม้เต๊าแหมขา เนาะ สาม เจ้า ครับ ขอบคุณครับ นี่ก็ หกคนเฮา สัจธรรม เออ แต่ ขอบคุณครับ มาถามแหมเน่อ ไอ้นึ่งเน่อ อันนี้ก็เจี๊ยะกิ๋นกาแฟเนาะ เจี๊ยะกิ๋นกาแฟ เจ้า ไปหาหมออย่า หมอว่า เมื่อเจ๊าไปถามว่าเป๋นหยัง โอ้ มันม่วน มันงานมันตุ้ย ใค่ลดความผอม หมอว่า คือว่านี่กิ๋น ก็กิ๋นอะหยังพ่องเมื่อเจ๊าอย่า ว่ากิ๋นนั้น น้ำเต้าหู้พ่อง กิ๋นอันนั้น ก็โอวัลตินพ่อง กิ๋นกาแฟพ่องเนี่ย หมอว่ากำนี้บ่ต้องกิ๋นกาแฟดำเน่อ บ่ต้องอะหยังสักอย่างละ อย่า บ่ต้องใส่สักอย่างละ อย่า จ๋ำหมอบอกว่า อย่า ปิ๊กมาบ้าน เขาตกเมื่อเจ๊ามาก็ ชงกาแฟมาสองแก้ว แฟนมันแก้ว มันกิ๋นกาแฟดำอย่า โดนใส่กาแฟดำ ว่าหมอว่าบ่ต้องใส่หยังอย่า เจ้าอย่า ก็มาชงกิ๋น ฮ้องแฟน เออ กาแฟเรียบร้อยละอย่า แฟนออกมา เออ หันเมียมานั่งกั๋นอย่า โอ้ กิ๋นกาแฟยังบ่ใส่สักอย่าง เสื้อผ้ามานั่งเหมือนอ้อนจ้อนนะกึ่งโต๊ะ หมอว่า เออ กิ๋นกาแฟมันต้องใส่สักอย่าง กาแฟดำนะ เสื้อบ่ใส่สักอย่าง นั่งโกก อ้าว แฟนมันหุยวะ หมอว่าบ่ต้องใส่อะ กิ๋นกาแฟละ กิ๋นกาแฟบ่ได้นะ บ่ต้องใส่สักอย่างอะ แล้วมันจะผอมไหมล่ะ กาแฟมาเที่ยวภาคตุก เสื้อ เสื้อบ่ใส่สักอย่างอะ อุดอุ่นรุ่นหนังอะ อันนั้นเอาห่อมาหุย แล้วต้องเหลือดิ เต็มวันนี้ อันเนี้ย มันค่อยฟังหมอมา มันเต็มกั๋นนี่ มันบ่บอกมันเสี้ยงหรอก เบาตะกี้เกิน มันว่าบ่ต้องใส่หยังเนี่ย มันว่าเจ้าอะ กิ๋นกาแฟดำเน่อ บ่ต้องใส่สักอย่างอะ เนี่ย มันจะตุ้ย ลดความตุ้ย ตี๋นเสื้อ เสื้อ ใส่เสื้อ หมดตู้รูนหนังอะ อ่ะ นี่นะ ผัวมาใส่หุย เสื้อผ้าบ่ใส่เลย ก็หุย อ้าว กาแฟพูด ก็ยังจะมาใส่เสื้อผ้า หมอว่ากิ๋นกาแฟมันต้องใส่อย่างเงี้ย เชิญคนอื่นเข้าบ้านมาเนี่ย เต็มไม้เต็มง่ามเลยเนาะ โอ้ ไปฟังเจ้าหมอ หมอว่าใยนี่แสดงว่าบ่เข้าใจ๋สักอย่างนี่เนาะ โอ้ เปิ้นบ่หื้อใส่น้ำตาล บ่หื้อใส่อันครีมเทียมเนี่ยเนาะ มันแค่ผอมลง ใส่เสื้อผ้ามาได้ หมอว่ามันต้องใส่สักอย่างมันถึงผอมเนี่ย สมัคร เข้าใจ๋อ่ะ รับ หา ได้เวลาบิณฑบาตแล้วกาลูก ปิโป้ตื่นยัง เนนิโดตื่นยัง ปาโล อะหยังอ้อ อะหยังอ้อ แต่งตั๋วเหมือนแม่ชี ใครๆ ก็บ่อยากไปหา แม่ชี ครับ แต่งตั๋วใส่ชุดขาวเหมือนแม่ชี คนใครๆ ก็บ่ชอบไปหา เนี่ย กล้วยบวชชี ไปหาลูกลุงทองเลยนี่นะ ทาแป้ง อ๋อ เป็นแม่ชี ใส่ชุดขาวแม่ชีอ่ะ เหมือนแม่ชี ใครๆ ก็ไม่อยากไปหาอ่ะ เอาผ้าขาวคลุมหัว ติ๊กต๊อก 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 มีคนตอบว่ะ มีก่ะ บ้านดอนตันนะก่ะ อี้ บ้านดอนตันเหรอ ตุ๊ลุงเปิ้นมรณภาพไปกี่ปี๋แล้ว บ้านดอนตันตอบ โอ้ นี่เสียงใครเนี่ย โอกะ โอกะ ลุงทองว่า โอกะ คนเดียวนะ ไอ้หรอ เสียงมันม่วน มันคนเดียวนะ เนี่ย โอกะ ไอ้หรอ เน่าแล้วเหรอ เจ้า เจ้า เน่าเนาะ เจ้า ฮะ พี่สมัยจ๋ำได้ละ หลายปี๋แล้ว โอ้ นางพยาบาล อ๋อ เออ ชอบตี้ อ๋อ แล้วว่า เกาหัวเวยขนาดนั้น ต๋อนนั้นกับต๋อนนี้มันคนละนั่นละ ไอ้ยัง อ๋อ อันนั้นข้อต่อไปเนาะ นี่ของตุ๊ลุงเอามานะ ไอ้ยัง อ๋อ สัตว์อะไรอยู่บนคอคน คางคก คอหอย ครับ คอหอย ถูกต้อง ถูกต้อง คอหอย บนคอคน เนี่ย มีสองตา ไม่มีหัว ไม่มีปาก มีแต่ขา ปู ว่าไหม มีสองตา ไม่มีหัว ไม่มีขา มีแต่ขากับปาก ปากมันอยู่ตรงไหน เออ ไม่ใช่ ไม่มีหัว มีสองตา มีแต่ขา ไม่มีหัว ปู ไม่ถูก ยังไม่ถูก เออฮะ เออ มีสองตา มีแต่ขา ไม่มีหัว มีแต่หัว มีแต่หัวอีก มีสองตา ไม่มีหัว มีสองตา มีสองขา ไม่มีหัว มีสองตา มีสองขา ไม่มีหัว ไอ้หยัง เอาละกา โน่ มียับ มีสองตาอยู่ มือสูบอะ สองขา เออ เย็บยับเนี่ย โอ้ย เย็บยับเนี่ย โอ้โห คำถามแบบนี้มันต้อง เย็บยับ อย่าสมัคร เตรียมไว้เนอะ อะไรเอ่ย ไม่ใหญ่ไม่กว้าง แต่บังโลกมิด ฮะ ไม่ใหญ่ไม่กว้าง แต่บังโลกมืดมิด พระจันทร์ อยู่ในตั๋วเราเนี่ย ติดอยู่กับตั๋วเรา ต๋า ปิดต๋าเหียมันก็ไปหันหยัง ยัง ใก้แล้ว อยู่เนี่ยนะ อยู่แถวเก๋นต๋าน่ะ ขนต๋า ยัง เออ ใก้แล้ว ลูกต๋า ยัง ติดๆ กับขนต๋าน่ะ คิ้ว เปลือกต๋า หนังต๋า ถูกต้อง หนังต๋า เปลือกต๋า เปลือกต๋า เปลือกต๋าน่ะ เปลือกต๋าเนาะ จะหลับต๋าเหีย ปลาอะไรไก๋ไก๋ ฮะ ปลาอะไรไก๋ไก๋ ปลาเจโร่ ปลาไปนู่น ปลาไปแอ่วงานโปยหลวง ปลาเจโร่ โปเจล่า เนมปิโป้ดิโยไปไหน เออ ไอ้กะ ไปหลับไปนอน ถูกต้อง ไปจ๋ำวัดแล้ว อะหยัง ฝันอะหยังตี้บ่เป๋นจริง ฝันที่เป็นไปไม่ได้ ฝันที่เป็นไปไม่ได้ มันตาหลับตลอด ไปฝันได้แล้ว สี่ขา สี่หู อันต๋า ก้อง สองก้องแก้ง อะหยังอ้อ จ๋ำ จ๋ำ ฮะ จ๋ ำ คนไทยฮ้องหยัง ยอ อ๋อ เนาะ ถ้าเปิ้นละอ่อน เปิ้นฟาดละอ่อนนะ เปิ้นว่าใด ขาจ๋ำ จ๋ำก็ จ๋ำก็ไอ้เนาะ ตับเต็บ ตับเต็บเวลาเต้นโหง เต้นโหงเนาะ ไอ้บ่ฮู้ขนาดนั้นก้า ขาจ๋ำเปิ้นก็ไว้ตี้จ๋ำพุ้นก่ะ อ๋อ คนเฒ่าก่อนมันเน็บราคาหรอเนี่ย อ๋อ น้ำเหมืองใหม่แห้งนี่ขะไต ก๋างจ๋ำไว้ด้วยอ่ะ อ้าว ตกจ๋ำเหรอ ฟาดแข้งฟาดขานะ เต้นโหง เต้นโหง แสดงว่าโดนเรื่องเนาะ อ่ะ เนี่ยแหม ปลาอะไรเอ่ย อึไม่ออก ฮะ ปลาอะไรเอ่ย อึไม่ออก ปลาอะไรเอ่ย อึไม่ออกอีกอ่ะ เจ้า โอ้ ปลาอะไรเอ่ย อึไม่ออกวะ ปู บ่เคยได้ยินสักกำเตื้อหรอนี่ ปลาไส้มันตัน ฮะ ถูกต้อง ปลาไส้ตัน ปลาไส้ตันเนาะ เจ้า เออ มะม่วงอะไร มะม่วงอะไรกินไม่ได้ ม่วง ม่วงงา มะม่วงมัน เพราะไม่ใช่มะม่วงเรา เออ เด็กม่วงมันไม่ใช่ ม่วงมันไม่ละ เออ ม่วงมันเนี่ย เออ ไปขอมันใหม่สักหน่อยจ้ะ ม่วงปานน่ะ น้ำอะไรไม่เคยขึ้น น้ำลง น้ำตกว่ะ อ๋อ น้ำตก มันอะไร มันอะไรผู้หญิงไม่ชอบ มันอะไรผู้หญิงไม่ชอบ มันผิดศีล มันผิดศีลข้อ 3 มันนอกใจ แม่นบ่ มันคือแฟนเรา บ่ล่าบ่ขวายบ่ลุก อุ้ย 9 โมงยังบ่ลุกเตื้อ อย่างละเมื่อลุก ไปแจ้งขวายว่า น้อยผัวมึงไงอะ บ่ลุกเลยนะ โอ้โห มันอย่ามาค่ำมาคืน มันไปไหน ฮะ แย่นะ มันลุกเลยอะ โอ้ นี่มองอีกเข้าอ่ะ ตันได้กิ๋นก้า เออ 9 โมงน่ะ เออ มันบางคนขี้คร้าน มันเป๋นคนนั้น มันต้องเลิกกิ๋นนะ ล้าง ล้างเหีย แล้วงอบถ้วยไว้เหีย เออ ฮ้องกี่ข้อ ฮ้องกี่ข้อแหละ ควายละ 4 โมงป๋ายมันลุกเด้อ เอาน้ำมากิ๋นกะ อ้าว ลูกมายี่พ่อ น้ำพริก โอ้ มากิ๋นเต๊อะ มีน้ำพริกกับ เดี๋ยวไปซ่วยหน้าซ่วยต๋า ปิ๊กไปนอนเนี่ย โอ้โห ไม่ได้ ไม่ได้ก็เอาละ น้ำพริกกับแค่หมู แม่กระโปง กว่าเปียอีเนาะ ใหญ่อ่ะ เนาะ มันก็มีเต้าเอี้ยอีเนาะ เออ นี่เขาต้องมาเยียะกิ๋นกั๋นอีเนาะ เออ เรียกว่าดี เรียกว่าได้ดี บ้านคนร่ำคนรวยแต๊ๆ แต่งตั๋วจะดี ก๋ำกระเป๋าเจมส์บอนด์ไหม โอ้ ก็เรียกว่าดี อ๋อ จังหวัดอะไรรวยที่สุด ฮะ กำแพงเพชร ถูกต้อง จังหวัดอะไรช้างชอบ ช้างไม่ชอบ จังหวัดพังงา ถูกต้อง จังหวัดอะไรประชากรน้อยที่สุด จังหวัดสุพรรณบุรี ร้อยเอ็ด ฮะ ร้อยเอ็ด ร้อยเอ็ด สู้น้ำได้ก้า สองปี้น้องน่ะ เออ สุพรรณบุรีอะเนาะ นั่นอำเภอ จังหวัดอะไรไม่มีกระเทียม ฮะ จังหวัดเนี่ยมีกระเทียมวะ จังหวัดอะไรไม่มีกระเทียม จังหวัด ตอบ กระบี่ไร้เทียมทาน อ๋อ มีแต่กระบี่เนาะ จังหวัดอะไรเป็นเมืองศิลปิน จังหวัดศิลปิน จังหวัดตะลุง ตอบ บุรีรัมย์ อ๋อ เต้นกิ๋นรำกิ๋นเนาะ จังหวัดอะไรเอ่ย ข้าวลอย ข้าวลอย ตอบ นครนายก อ๋อ เที่ยวเนี่ย อ๋อ มันยกเหรอ จังหวัดอะไรดื้อ จังหวัดอะไรดื้ออ่ะ จังหวัดเนี่ย ใบ้ก็ได้ จะมีคำว่าสอน จังหวัดตรังดื้อ จังหวัดสอนอยู่ติดกับเชียงใหม่นี่แหละ มีคำว่าสอนด้วย แม่ฮ่องสอน ถูกต้อง แม่ต้องสอน วงเล็บ แม่ฮ่องสอน จังหวัดอะไรไปบ่เถิงสักเตื้อ จังหวัดอะไรไปไม่ถึง เจ้า เอ้ย ถูกต้อง จังหวัดอะไรอยู่สูงที่สุด เชียงฮาย ใช่ ไปอีสานก็ อำเภอหยังเต้านักตี้สุด เอ้ย ของน้าหมายยังบ่ได้เฉลย อ๋อ หมายว่าใด จังหวัดอะไรอยู่สูงที่สุด ได้ยิน จังหวัดอะไรอยู่ที่สูงที่สุด จังหวัดนครนายกอะ ไม่สูงอะ ครับ จังหวัดอะไรอยู่สูงที่สุด จังหวัดศรีสะเกษ หัวเฮาอะ ศรีสะเกษ ศรีสะเกษ เจ้า บ้านหนึ่ง สักกำหนึ่ง กำถามอะ ไม่รู้ว่าใด อะไรก็ แล้วกำถามลุงหนุ่ยว่าจะใดวะ เออ หนุ่ย ไม่ได้ยิน ว่าไม่หรอ เออ ว่าแหละ เฉลยไปแล้วอะ ตี้ลุงถามตะกี้อะ ลุงถามว่าใด อ๋อ ว่าดอยหยังมีเต้านักครับ ดอยเต่าน่ะกะ ฮะ ดอยเต่า แล้วฮู้ใผบอก ก็หมายเนี่ยบอกอะ ยังแถม มา พรมีก่อ จังหวัดอะไรยังเด็ก จังหวัดอะหยังเด็กวะ พร จันนะ เมืองนะ จังหวัดอะหยังเด็ก สะเก็ด ศรีสะเกษ ตอบนครปฐม นครปฐม เออ ปฐม อาจารย์จะไปเมื่อใดนครปฐม เดือนหน้าก่ะ จังหวัดอะไรน้ำดำ ฮะ จังหวัดอะไรน้ำดำอะ จังหวัดอะหยังน้ำดำ จังหวัดอะไรน้ำดำอะ จังหวัดอะหยังน้ำดำ กิ๋นได้ก่อ กิ๋นก็ได้อยู่ อ่ะ จังหวัด เอ น้ำเนี่ย จังหวัดนคร จังหวัดน้ำดำอะ จังหวัดกาแฟก่ะ ฮะ เออ น้ำกาแฟเหมือนกั๋นนะ เอ้า ยัง ครับ กาฬสินธุ์ อ๋อ มันจะกิ๋นกาแฟบ่ใส่หยังหรอก อ่า ไปสุรินทร์กินสุรา ไม่ใช่เนาะ เจ้า คนสุรินทร์ไม่กินสุราอ่ะ คุณว่า ขอโทษ สุรินทร์ต้องกินสุราอ่ะ ก่อนเขาว่าหรอก ก๋านอะหยังตี้ไปเจอกั๋นไม่ต้องนัดกั๋น อันนัด มาพร้อมกั๋น เขาก็อยู่ด้วยกั๋นนะพ่อ ไม่ต้องคิดเลยนะ หลับแล้ว ลาเลย ครับ รักเขยยานาคตัง พยัง พึงป้องกันภัยที่ยังมาไม่ถึง ค่ำคืนนี้ก็ไหว้พระสวดมนต์แผ่เมตตา หยาดน้ำอุทิศส่วนบุญส่วนกุศล หลับเป็นสุข ตื่นมาเป็นสุข ขอเจริญพร สาธุ กราบนมัสการ ครับ เจ้า สำหรับค่ำคืนนี้ขอบคุณคุณผู้ฟังที่ฟังรายการธรรมะคลายเครียดจนถึงช่วงสุดท้ายนะเจ้า วันนี้ข้าเจ้าพิสมัย สุริโยดรเจ้า แล้วก็ไอ้หนุ่ยสว่างเมฆเจ้า อีพร ณัฐนันท์ มโนคำเจ้า เจ้า ยามาสีโลนะเจ้า แล้วก็ขอบคุณที่ออกเสียงสีด้วยนะเจ้าเนาะ แล้วก็ เสียงน้องใหม่น้อยเดียว เสียงมาออกอ่ะ เสียงใกล้ๆ หน่อย ฮะ บ่ได้ยิน โอ้ งั้นถ้าเขาหลับเต็มทีแล้วก็อีก ปกติเฮาหลับอะนะ แต่ว่าอี้เฮาหลับอะเนอะ อ่ะ มาเลย ขอบคุณคุณผู้ฟังที่ฟังรายการธรรมะคลายเครียดจนจบรายการนะเจ้า ขอบคุณพระอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เมตตาเวลารายการของเฮานะเจ้า ขอบคุณไอ้หนุ่ยสว่างเมฆนะเจ้า ขอบคุณ ครับ นะเจ้า ขอบคุณพระอาจารย์สมัครเจ้า แล้วก็ขอบคุณพี่หนานเจสีด้วยเจ้า แล้วก็อาจารย์สมัคร แปลคำคำนี้หื้อกำเหรอ วิสาสาปรมายาติ วิสาสา แปลกำ วิสาสา นิพพานเป็นสุขอย่างยิ่ง ฮะ นิพพานเป็นสุขอย่างยิ่ง แม่นเหรอ เดา วิสาปรมายาติ แม่นเหรอ เจ้า เดี๋ยวพรุ่งนี้ ไม่ลาภ คนไม่มีลาภเป็นลาภอันประเสริฐ แม่นเหรอ ความคุ้นเคยเป็นญาติอย่างยิ่ง เออ เออ แม่นๆ พี่พรแปลได้ถูกต้องเจ้า โอเค เนาะ คนไม่มีลาภ มีลาภประเสริฐอีก เจ้าค่ะ เออ นั่น ครับผม สำหรับวันนี้ทีมงานธรรมะคลายเครียดของเราต้องลาคุณผู้ฟังไปเพียงเท่านี้ก่อนนะเจ้า เราจะมาปะกันใหม่ในคืนพรุ่งนี้ 3 ทุ่มถึงเที่ยงคืน สำหรับวันนี้สวัสดีเจ้า ดีครับ เจ้า